އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނާ ގުޅިގެން އަޅުމެން ގެންދާ ކަވަރޭޖް ބަލަން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކުރިއަށް މިއޮތް ވަގުތުކޮޅު ތެރޭގަ އަޅުމެން ބަލާލާނީ ކުޅިވަރުގެ ދާއިރާ ރައީސުލްޖުމްހޫރިއްޔާގެ މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ވާހަކަ ކުރެއްވި މުހިއްމު ކަންތައްތަކަށް. އެއާއެކީގަ އަދި ކުޅިވަރުގެ ދާއިރާގެ މުހިއްމު ބައެއް ވާހަކަތައް އަޅުމެން މިގަޑީގަ ހިއްސާކޮށްލެވޭތޯ މަސައްކަތް ކުރާނަން. އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ކުޅިވަރާ ބެހޭ ވަޒީރު އަޙްމަދު މަހުލޫފް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ. މި ވަޒީރު ހަމަ ކުރިން އަޅުމެން މި ފާހަގަކޮށްލި ރިޔާސީ ބަޔާނާ ގުޅިގެން އަޅުމެން މި ގެންދާ ހާއްސަ ކަވަރޭޖުގަ، ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް މި އުފާވެރި ވާހަކައެކޭ ދަންނަވަންޖެހެނީ. އަޅުމެން އެންމެން ވެސް ބޭނުންވާ ކަހަލަ، ކުރުކޮށް އެހެންނަމަވެސް ވަރަށް ފޮނި ވާހަކައެއް ވިދާޅުވެއްވި. އެކަން ހަގީގަތަކަށް ހެއްދެވުމުގެ އެންމެ އިސް ޒިންމާއެއް ހަގީގަތުގަ ހަވާލުވެފަ ހުންނެވި ވަޒީރު، މިހާރު ފަށާފަ މަޝްރޫއުތައް ނިމޭ އިރުގަ ތާރީހުވެސް ނުދެކޭ ފަދަ ތަރައްގީ ކުޅިވަރަށް އަންނާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. ކިހިނެއްތޯ އެ ވާހަކަފުޅަށް؟ މި އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާނީ، ރައީސުލްޖުމްހޫރިއްޔާގެ މިއަދުގެ ރިޔާސީ ބަޔާނަކީ ހަގީގަތުގަ ވަރަށް އުއްމީދުން ފުރިގެންވާ ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް މި އެނެ ހަގީގަތުގެ މައްޗަށް އެކުލެވިގެން ދެއްވި ބަޔާނެކޭ. މި ކުޅިވަރުގެ އިތުރުން، މި ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ހޯދާ ދެއްވާފަ ކާމިޔާބީތަކާ ކުރިއަށް ރާވާފަ ކަންތައްތަކުގެ ވާހަކަތައް ވަރަށް ތަފްސީލްކޮށް ގެނެސްދެއްވާފަވޭ. އޭގެ ތެރެއިން ތި ވިދާޅުވިހެން މީގެ ކުރިން ދުވަހަކުވެސް ހަމަގައިމުވެސް އަޅުގަނޑެއް ނާހަން ރިޔާސީ ބަޔާނެއްގަ ރައީސަކު ކުޅިވަރާ ގުޅޭ ވާހަކައެއް މިހާ ފުންކޮށް ވިދާޅުވި އަޑެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަށްވެސް އަދި އަޅުގަނޑާ އެކީގަ މަސައްކަތް ކުރާ ޓީމަށް ވެސް ހަގީގަތުގަ ލިބިގެންދޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އުފަލެއް. އެއީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް ވަރަށް ބޮޑަށް ހަމަ ރައީސްގެ ސްޕީޗުގަ އެ އެޕްރިޝިއޭޓް ކުރެއްވި ކަން ދެއްތޯ. ދެން މީގަ ހަގީގަތަކީ އިނގޭތޯ މި ހުރިހާ ކަމެއް ހާސިލް ކުރުމުގަ އެންމެ ބޮޑު ހަމަ މި ޝުކުރެއްވެސް އަޅުގަނޑު ހަމަ އަދާކުރަން ބޭނުން ރައީސަށް. ސަބަބަކީ ރައީސަކީ ވަރަށް ކުޅިވަރު ބޭފުޅެއް. އިނގޭތޯ. އަޅުގަނޑާ ދިމާވެފަ އެބަހުރި ބައެއް ކުޅިވަރު ހަމަ އެސޯސިއޭޝަންތަކުގެ ބޭފުޅުން އަޅުގަނޑު ކައިރި އެބަހުރި ވިދާޅުވެފަ މި އެބަހުއްޓޭ ތިމަންނަމެން މީގެ ކުރީގަ މިވެނި ދެން އަޅުގަނޑު ކުޅިވަރުގެ ނަން ވެސް ބުނާކަށް ނެތޭ. އެކަމަކު ކުޅިވަރުގެ ވާހަކަ ދެއްކީމަ އޭރު ތިއްބެވި ބައެއް ވަޒީރުން ނޫންނަމަ ސަރުކާރުން އިނގޭތޯ އެކަންކަމާ ދެކޮޅަށް އެކަންކަމާ ބިރުން، އެ ކުޅިވަރު އަންޑަސްޓޭންޑް ނުވާތީ އިނގޭތޯ. އެހެންވީމަ މިހާރު މި ވާ ކަމަކީ އަޅުގަނޑަކީ ވެސް ވަރަށް ކުޅިވަރު މީހަކަށް ވެފަ، އަޅުގަނޑު ގޮއްސަ ރައީސަށް ވެސް އިތުރަށް ކުޅިވަރުގެ ކަމެއް ކޮންވިންސް ކޮށްދޭކަށް އުޅޭކަށް ނުޖެހޭނެ. މި ކުޅިވަރު ފެސިލިޓީއެއް ތަރައްގީ ކުރުމަށް، ކުޅިވަރު މުބާރާތެއް ބޭއްވުމަށް، ކުޅިވަރު އެތްލީޓުންނާ ގުޅޭ ކަމެއް، އަޅުގަނޑު ބުނާ ކޮންމެ ކަމެއް ހަމަ އަޅުގަނޑެކޭ އެއްވަރަށް ހަމަ އެކަމެއް ހަމަގައިމުވެސް ކޮށްދޭން ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅު. އެހެންވީމަ އިތުރަށް ވިސްނަދީގެން މި ވަރަށް ރަނގަޅު ކަމެކޭ، ވަރަށް މޮޅު ކަމެކޭ އެކަން ކުރާކަށް ނުޖެހޭނެ. އޭގެ ހަމަ މިސާލެއް އިނގޭތޯ، މިސާލަކަށް ތި އޮތް ސިންތެޓިކް ޓްރެކް. އަޅުގަނޑު ހަމަ އެކަމުގަ ގޮސް ހަމަ ފުރަތަމަ ބުނި ދުވަހު ވިދާޅުވި ތިކަން ކުރާށޭ. އިނގޭތޯ. އަދި އެކަން ކުރެއްވީ ވެސް ކުރަން އޮތް އެހެން ބައެއް މި މަސައްކަތެއް ގެ ކުރިއަށް އިސްކަން ދެއްވާ އެކަން ކުރުމުގެ ޖާގަ ވެސް ހޯއްދަވާ ދެއްވި. އެހެންވީމަ އެކަމުގެ މުހިއްމުކަން މިސާލަކަށް މި ހަމަ ޓްރެކް ބައްލާލަން ވެސް ވަޑައިގަތެއް ނޫންތޯ. އެ ހަމަ ރަސްމީކޮށް ހުޅުވުމުގެ ކުރިން. މިހާރު ވެސް ސްވިމިން ޓްރެކްގަ މި އެޅި އިމާރާތް ވެސް ބައްލާލަވަން ބޭނުންފުޅު ކަމަށް ވިދާޅުވި. އެހެންވީމަ ވަރަށް ބޮޑަށް މި ކުޅިވަރުގެ ތެރޭގަ އުޅުއްވާ އެކަމަށް ޝައުގުވެރިކަން ހުންނަ ބޭފުޅެއް، ކުޅިވަރު ކުޅުއްވާ ވެސް ބޭފުޅެއް. އެހެންވީމަ މިކަން ކުރުމުގެ ހަގީގަތުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް މި އަޅުގަނޑު މި އެއްގޮތަކަށް ވެސް ރައީސަށް މި ހުޝާމަތު ކުރުމުގެ ގޮތުން ދައްކާ ވާހަކައެއް ނޫން. މި ހަމަ ހައްގު ޝުކުރެއްގެ ވާހަކަ އަޅުގަނޑު މި އަދާކުރަނީ. އިނގޭތޯ މިކަން ހަގީގަތަކަށް ހެދުމަށްޓަކާ ދެން އެންމެ އިސް ދައުރެއް މި އަދާކުރަނީ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ މުވައްޒަފުން. އަޅުގަނޑުމެންގެ ހަމަ މިނިސްޓްރީގެ ހަމަ ސްޓޭޓް މިނިސްޓަރު އަސްއަދު އަލީން ފެށިގެން ގޮސް ޑެޕިއުޓީ މިނިސްޓަރުން އަދި ޕޮލިޓިކަލް އެޕޮއިންޓީސް، އަޅުގަނޑުމެންގެ ސިވިލް ސަރވިސް ހަމަ ހެޑުންނާ މުވައްޒަފުން މި އެންމެން އަޅުގަނޑުމެން އޮފީސް ތެރޭގަ ނޯންނާނެ އެއްވެސް ޕާޓީގެ ކަންތައް ކަމެއް. އިނގޭތޯ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާއިރު. ހާއްސަކޮށް ސިވިލް ސަރވިސް ތެރޭގަ އުޅޭ ކުދިންނަކީ ކޮން ޕާޓީއެއްގެ ކާކުތޯ އަޅުގަނޑުމެން ނުބަލާ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެންނާ ހަވާލުކޮށްފައި ޒިންމާ އަދާކުރުމަށްޓަކާ. އެކަން ކުރުމުގަ އެއްވެސް ކަހަލަ ދައްޗެއް އުނދަގުލެއް ނެތި ހަގީގަތުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި އަންނަނީ. މި މަސައްކަތް ކުރާ އިރުގަ ކުޅިވަރުން ހަމައެކަނި މި އިންފްރާސްޓްރަކްޗާއެއް ނޫން ދެއްތޯ މި އޮންނަނީ. އަޅުގަނޑުމެންގެ އެތްލީޓުންގެ ކުރިއެރުމަށް މި ކުރާ ކަންކަން ކުރުމުގަ އެންމެ ބޮޑު އެއް ދައުރެއް ކުޅިވަރު ކުރިއެރުވުމުގަ މި އަދާކޮށްދޭ ބަޔަކީ ކުޅިވަރު އެސޯސިއޭޝަން. ކުޅިވަރު އެސޯސިއޭޝަންތަކުގެ ރައީސުންނާ އެ އެސޯސިއޭޝަންތަކުގެ އެކްސްކޯ މެމްބަރުން ހަމަ އެހެންމެ އެތްލީޓުންނާ އެތްލީޓުންގެ ބެލެނިވެރިން. މީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން ބޭނުން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިވީ ދެ އަހަރު ތެރޭ، އޭގެ ތެރެއިން އަދި ކޮވިޑަށް މި ކެނޑިގެން ދިޔަ އެއް އަހަރު ކަނޑާފަ އަޅުގަނޑު މި ދަންނަވަނީ އިނގޭތޯ. ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިއަދު މި ކާމިޔާބީއާ ހަމަޔަށް ވާސިލްވެފަ މި ވަނީ. ރައީސް ވިދާޅުވީ، މިހާރު ރޭވިފަ މިވާ ޕްރޮޖެކްޓުތައް ނިމޭއިރުގަ، ތާރީހުގަ ވެސް މި ނުލިބޭ ވަރުގެ ބޮޑު އިންގިލާބީ ކާމިޔާބީއެއް ލިބިގެން ދާނެ ކަމަށް. ހަގީގަތަކީ، ރައީސް ވަރަށް ފުރިހަމަކޮށް އެ ވާހަކަ ވިދާޅުވަނީ، ކަންކަން ހުންނާނެ ވާހަކަ. މިހާރު ވެސް، މިއަދު ވެސް މި ހިސާބަށް އާދެވުނު އިރު ވެސް އަޅުގަނޑުމެން މި ބުނާ އިންގިލާބީ ބަދަލު ކުޅިވަރަށް ހުންނާނީ ގެނެސް. އިނގޭތޯ؟ އެކަން ކުޅިވަރުގެ އާއިލާ ތެރޭ އުޅުއްވާ ބޭފުޅަކަށް ވެއްޖެ ހަމަ ގައިމުވެސް ވަރަށް ސާފުކޮށް އެކަން ފެންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ، މިދިޔަ ހަމަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ މިދިޔަ ދެ އަހަރު ތެރޭ ރާއްޖޭ ކުޅިވަރު ކުރިއެރުވުމަށް އަޅުގަނޑުމެން މި ކުރި މަސައްކަތުގަ ސިޔާސީ ވެސް އެއްވެސް ތަފާތު ކުރުމެއް ކުލައެއް ނެތި އަޅުގަނޑުމެން މި ކުރި މަސައްކަތުގެ ނަތީޖާ ހަގީގަތުގަ މިއަދު އެ އަޑު އިވިގެން ދިޔަ. އަދި މި ރައީސުލްޖުމްހޫރިއްޔާގެ ތިންވަނަ ރިޔާސީ ބަޔާން މި އެހެން ތިންވަނަ އަހަރު ގުނަމުން މިދަނީ. މި ދެ އަހަރު ނިމިގެން ދިޔަ އިރުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެން ދިޔަ ސަރުކާރުގެ މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ، އެންމެ ގިނަ މަޝްރޫއުތައް ހިންގި އެއް ވުޒާރާއަކަށް މިނިސްޓްރީ ވެގެން ދާނީ ސްޕޯޓްސް މިނިސްޓްރީ. އަދި ހަމައެއާއެކީގަ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ހޭދަ ކުރައްވާފަ ގާތްގަނޑަކަށް 345 މިލިއަނަށްވުރެން ގިނަ އަދަދަކަށް ގާތްގަނޑަކަށް ދެވަނަ އަހަރުގަ ހޭދަ ކުރައްވާފަވޭ. އެހެންވީމަ ވަރަށް ބޮޑު އަދަދެއްގެ ވާހަކަ މި ފާހަގަކުރައްވަނީ. އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ ވާހަކަފުޅު އަނެއްކާވެސް އިތުރު އަހަރަކަށް އެބަ ފޯލްވެގެން ދޭ. އެހެންތޯ އިންގިލާބީ ބޮޑު ބަދަލެއް އަންނާނެ. ކިހިނެއްތޯ ވަޒީރު؟ މި އަޅުގަނޑަށް ހަމަ ބޮޑަށް މީގަ ގަބޫލުކުރަނީ ރައީސް ދެން އެ ވިދާޅުވަނީ ކްރިކެޓް ސްޓޭޑިއަމް ވާހަކަޔާ، ސްވިމިން ޕޫލް ވާހަކަޔާ، މިކަހަލަ މި ކީ ޕްރޮޖެކްޓުތަކެއް އެބަ ހުރި ދެއްތޯ އަދި އަޅުގަނޑުމެންގެ ކުރިމަތީ. އެހެންވީމަ ވަރަށް ބޮޑަށް އެކަންކަމަށް މި އަލިއަޅުއްވާލައްވާފަހެން އަޅުގަނޑަށް ހީވަނީ، ކުރިއަށް މިހިރަ ޕްރޮޖެކްޓުތައް ނިމޭ އިރު ކަމަށް އެ ވިދާޅުވަނީ. މިހާރު އަޅުގަނޑު ދެންމެވެސް މި ފާހަގަކޮށްލިހެން މިހާރުވެސް ކުރެވިފަހުރި ކަންކަން ނޫންނަމަ ކުރަމުން ދާ ކަންކަމަށް ބަލާލާއިރު ހަގީގަތުގަ މީގެ ކުރިން ނެތް ކަންތައްތަކެކޭ އަޅުގަނޑުމެން ކުރަމުން މި ދަނީ ދެއްތޯ؟ އާދެ. މި މިހާރު ހަމަ 10 ވަރަކަށް ދުވަސް ތެރޭ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެންގެ މި ވޯލްޑް ޗެމްޕިއަންޝިޕް ބޭއްވޭ މި ބިލިއަޑް ފެސިލިޓީ ނިމިފަ ހުންނާނީ. އިނގޭތޯ؟ ސްވިމިން ޓްރެކްގެ މި ސަރަހައްދު ޑައިވިން ޕްލެޓްފޯމާ އެކީ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ 10 ވަރަކަށް ދުވަސް ތެރޭގަ ހުޅުވޭ ހިސާބަށް ގޮއްސަ ހުންނާނެ. އަޅުގަނޑުމެން މިހާރުވެސް ނެޓްބޯޅައިގެ މަސައްކަތް، އަމަލީ މަސައްކަތް ދަނީ ކުރަމުން، ހޭންޑްބޯލްގެ އަމަލީ މަސައްކަތް ދަނީ ކުރަމުން. މި ދޭގެ އިތުރަށް ކްރިކެޓް ސްޓޭޑިއަމްއާ، މި އިންޑޯ ވޮލީއާ، އިންޑޯ ޓީޓީ، އިންޑޯ ބާސްކެޓް މިކަހަލަ ކުޅިވަރުތައް މި އަޅުގަނޑުމެންނަށް ފެށުނީމަ ހަގީގަތުގަ ދެން ރައީސް އެ ވިދާޅުވާ ހުރިހާ ކަމަކަށް ހުރިހާ ފެސިލިޓީ އަޅުގަނޑުމެންނަށް ހޯދާދެވުނު. އިނގޭތޯ؟ އެއީ ކަންނޭ ދެން އެ ސީދާ އެ ވިދާޅުވެ އުޅުއްވާ ވާހަކަ. މިވަގުތު އަޅުގަނޑުމެންނަށް ވެރިކަމާ ހިސާބަށް އާދެވުނު އިރުގަ ރާއްޖޭގަ ކުޅިވަރުތަކަށް ހާއްސަ ކުރެވިފައި ނެތް ތަންތަނެއް. އިނގޭތޯ؟ މި ސޯޝަލް ސެންޓަރ ބޭނުން ކުރަމުން ދިޔަ ހުރިހާ ކުޅިވަރަކަށް. އެއީ ޓީޓީ ކަމުގަ ވިޔަސް، ވޮލީ ވިޔަސް، ބާސްކެޓް ވިޔަސް، ނެޓުބޯޅަ ވިޔަސް ދެއްތޯ؟ އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ މިއިން ކުޅިވަރުތަކަށް ވަކިން މި ހަމަ ނެޝަނަލް މި ސެންޓަރުތަކެއް ގާއިމް ކުރާ. އަދި އޭގެ އިތުރަށް ހަމަ ރީޖަނަލް ސެންޓަރުތައް ގާއިމްކޮށް، ރާއްޖޭގެ އެހެން ރަށްރަށުގައި ވެސް މި މުބާރާތްތައް ބާއްވާ ހެދުމަކީ އަޅުގަނޑުމެންގެ އަމާޒެއް. ކަންކަން އިރާދަކުރެއްވިޔާ ހަމަ ކުރިއަށް ހަމަ ރޭވެމުން ދާނެ. އަޅުގަނޑަށް މައުލޫމާތު ލިބެމުންދާ ގޮތުގަ އަދި މި އަހަރަށް ބަޖެޓަށް ބެލި ކަމުގަ ވިޔަސް މިސާލަކަށް އަޅުގަނޑުމެންގެ ސިންތެޓިކް ޓްރެކް އެއީ ކުޅުދުއްފުށި، އައްޑޫ، ތިނަދޫ، ފޯއްމުލަކުގެ އެޅުމަށް ހަމަ ބަޖެޓް ކުރެވިފައި ކުރިން ފާހަގަކުރިހެން އިންޑޯ ވޮލީ، އިންޑޯ ބާސްކެޓް، އިންޑޯ ޓީޓީ، އިންޑޯ ނެޓުބޯޅަ، ހުޅުމާލޭގަ މި ބެޑްމިންޓަން ހަމަ މާލެ އެކުވެންޏަށްވުރެ ވެސް ހަމަ ބޮޑު ފެސިލިޓީއެއް. ޓެނިސް މިހާރު އެވަނީ ހަވާލުކުރެ، ސްވިމިން ޕޫލް މިހާރު އެވަނީ ހަވާލުކުރެ، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އިނގޭތޯ. އެހެން މި ހުރިހާ ކަމެއް އަޅުގަނޑަށް ހަމަ ވަރަށް ވަރަށް ބޮޑު އުއްމީދެއް އެބައޮތް އިރާދަކުރެއްވިޔާމު ހަމަ މިކަންކަން މީގެ ތެރެ ނޫންނަމަ ގިނަ ކަންކަން މިއަހަރު ތެރޭގަ ހަމަ ފެށިގެން ދާނެ ކަމަށް. ދެން މި މަހަކީ އެކަމަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ ނޫންނަމަ ރަސްމީކޮށް ބައެއް ކަންކަން ހާމަކުރެވިގެން ދާނެ މަހަކަށް ވުމުގެ ފެހި ސިގްނަލެއް ވެސް ރޭގަ އަދި އަޅުގަނޑަށް ވަނީ ލިބިފަ. މި ވަޒީރު މި ދެންމެ މި ފާހަގަކުރެއްވި ގޮތަށް މިއަހަރު މިހާރު ފަށާފައި މަޝްރޫއުތައް ނިމޭ އިރުގަ ކުޅިވަރަށް އިންގިލާބީ ބަދަލެއް އަންނަ ވަޒީރު ވާހަކަ އައިސް ވަރަށް ބޮޑަށް ޔަގީން ކުރެވިއްޖެ ވަރަށް ބޮޑެތި މަޝްރޫއުތަކެއް ފެށިފަ ހުރި. މިހާރު މި ހާލަތާ ގުޅިގެން އިނގޭތޯ؟ އިތުރު މި އެންމެ ބޮޑު ކުރީގެސް ވާހަކަފުޅުގެސް ވަޒީރު ފާހަގަކުރައްވާފައި ކުޅިވަރަށް ކުރާ ހޭދަ ދަށްވުމަކީ އެކަށީގެން ވާ ކަމެކޭ، ބަޖެޓު ކުޑަވުމަކީ އެކަށީގެން ވާ ކަމެކޭ. އެހެންމަ ކިހިނެއްތޯ ގަބޫލު ކުރެއްވެނީ ކުރިއަށް މިއޮތް އަހަރުތަކަށް ބަލާއިރުގަ ބޮޑެތި މަޝްރޫއުތައް ފެށިގެން ދާނެތޯ މިހާރު ފަށާފައި މަޝްރޫއުތަކުގެ އިތުރުން؟ މި ހަމަ މިދެންނެވި ދެންމެ އަޅުގަނޑު މި ފާހަގަ ކުރި ހަމަ ބޮޑެތި މަޝްރޫއުތައް، އެންމެ ބޮޑެތި މަޝްރޫއުތައް އިރާދަ ކުރެއްވިޔާ ފެށޭނެ އެއް އަހަރަށް ހަމަ ވެގެން ދާނެ. އިނގޭތޯ މި ދަތި އުނދަގުލުގެ ތެރޭ، މި ކޮވިޑާ ގުޅިގެން ހަގީގަތުގަ އެންމެ ބޮޑަށް އަސަރު ކުރި އެއް ދާއިރާއަކީ ކުޅިވަރު. ދެއްތޯ؟ ނަމަވެސް އަޅުގަނޑުމެންނަށް ރައީސް ދެއްވި އިރުޝާދަކީ ވީވަރަކުން އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ހުއްޓާނުލާ ކުރިއަށް ދިޔުން. ހަމައެކަނި މީގަ ނުކިން ދައްޗަކީ އަޅުގަނޑުމެން އެސޯސިއޭޝަންތަކުގެ ބަޖެޓު އުނިކޮށް ހަދަން ޖެހުނު. މިއަހަރުވެސް އަޅުގަނޑުމެންނަށް އެންމެ ބޭނުންވާ ވަރަށް ހަމަ އެސޯސިއޭޝަންތަކަށް އެ ފައިސާ ދޫ ނުކުރެވުނު ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ ވިސްނުން ހަމަ އެބަހުރި ޓީޓީގެ، ބެޑްމިންޓަންގެ، ވޮލީ، ސަރފިން، ބޮޑީ ބިލްޑިންގެ ވެސް އިންޓަރނޭޝަނަލް މުބާރާތްތައް ރާއްޖޭގަ ބާއްވަން މިހާރު ބިޑުކޮށް ހަމަ ވިން ކުރެވިފަ. ފުޓުބޯޅައިގެ ވެސް މި އޭއެފްސީ މި ކްލަބް ޗެމްޕިއަންޝިޕްގެ މެޗުތައް މި ހޯސްޓް ކުރަން ވެސް ބިޑު ކުރާނެ. އެހެންމަ އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް އެބަހުރި އިނގޭތޯ. ހަމަ އެއީ ހަމަ ވަރަށް ބައިވަރު ހަރަދުތަކެއް އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަންކަން. މި އިރާދަކުރެއްވިޔާ އެކަންކަން ކުރަމުން މެނޭޖް ކުރަމުން ގޮސް އަހަރު ނިންމާލެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ. މި ވަޒީރު، މިހާ ހިސާބަށް އައިއިރުގަ މި ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ އެ ހުރިހާ ކުޅިވަރެއް ހަމަހަމަ އުސޫލުން ވަސީލަތް ގާއިމް ކޮށްދިނުމުގެ މަސައްކަތް ކުރައްވާކަން. އެންމެ އާދައިގެ ކުޅިވަރުތައް ކަމުގަ ވިޔަސް، އެންމެ ބޮޑެތި ކުޅިވަރުތައް ވެސް އެއް އުސޫލަކުން ގެންދެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ. މިހާތަނަށް އެކަން ފެންނަން ވެސް އެބަހުރި، ވަރަށް އާދައިގެ އަޅާނުލާ ކުޅިވަރުތަކަށް ވަރަށް ރަނގަޅު ވަސީލަތް ގާއިމް ކުރުމުގެ މަސައްކަތް ފެށިފަ ވަނީ. އެއްވެސް ކުޅިވަރެއް އުޅޭނެތޯ މި ސަރުކާރުން އަޅާ ނުލާ ނޫނިއްޔާ އެހީތެރިކަމެއް ފޯރުކޮށް ނުދެވޭ މިހާރު؟ މިހާރު އަޅުގަނޑުމެން އައިއިރުގަ މި އޮފީހެއް ވަންނާނެ އޮފީހެއް ނެތިވެސް ތިބި އެސޯސިއޭޝަންތަކެއް. އަދިވެސް މިހާރުވެސް އަޅުގަނޑުމެންނަށް ބޮޑީ ބޯޑިންނަކަށް ނުދެވޭ. އިނގޭތޯ؟ ދެން އިރާދަކުރެއްވިޔާ ބޮޑީ ބޯޑިން ވެސް ހަމަ އޮފީހެއް ހަމަޖައްސާ ދޭނަން ވީހާވެސް އަވަހަކަށް. ދެން އެކަމަކު ހަމަ އަޅުގަނޑެއް ގަބޫލެއް ނުކުރާ އެއްވެސް އެސޯސިއޭޝަންއަކަށް މިހާރު ގައިމުވެސް އައިސް ނުބުނެވޭނެ ކުރިއަށްވުރެ ގޯހެކޭ. އެއީ އެއްކަންތައް. އިނގޭތޯ؟ އަޅުގަނޑަށް ޔަގީން ކަށަވަރު ކުރިން ނުކުރާ އެތައް ހަރަދެއް އެތައް ރަނގަޅަކަށް އެސޯސިއޭޝަންތަކަށް ހުންނާނެ ކޮށްދީފަ. އަދި ގިނަ ފަހަރު އެސޯސިއޭޝަނަކުން އައިސް އަޅުގަނޑުމެން ކާރި ބުނި ކަމެއް އަޅުގަނޑަށް ހީވަނީ ވަރަށް މަދު ކަމެއް ނޫނިއްޔާ ނުހުންނާނެ ނުވޭ ވެސް. އިނގޭތޯ؟ އެހެންވީމަ ދެން ތި ވިދާޅުވި ބައެއް ފަހަރަކަށް ދުރުން ބަލާ މީހަކަށް ފެންނާނެ އިނގޭތޯ ރާއްޖޭގަ މިހާރު އަޅުގަނޑުމެން ރާއްޖޭގެ ކަންކޮޅުތަކުގަ 40 ފުޓުބޯޅަ ދަނޑުގެ ބޮޑު ދަނޑުގެ މަސައްކަތް މިހާރު ކުރަމުން އެބަދޭ. ނިމިއްޖެ ކަންނޭނގެ 10 ދަނޑު އޭގެ ތެރޭ ނިމިއްޖެ. އިނގޭތޯ؟ އެހެންވީމަ 10 ފުޓުބޯޅަ ދަނޑު އަޅާތަން ފެނިފަ ބައެއް ބޭފުޅުންނަށް ކުޑަކޮށް ފެނިދާނެ ކަންނޭނގެ. މިސާލަކަށް ސަރފިންނަށް އަޅުވާއިރުގަ ސަރފިންނަށް ކުރާ ހަރަދު ވަރަށް ބޮޑުތަން ކުޑަކޮށް. އެކަމު ނިސްބަތުން ސަރފިންނަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތް، ސަރފިންގެ އެ އޮތް ކޮމިއުނިޓީއަށް ސަރފިން ކުރިއެރުމަށް އަޅުގަނޑުމެން މިދާ އެފޯޓުގަ ހަމަ ވަރަށް ބޮޑު ވަރަކަށް ހުންނާނެ ކޮށް. މިސާލަކަށް މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެން 10 ރަށެއްގަ ސަރފިން ޝެކްތަކެއް ގާއިމްކޮށް، ސަރފިން ޝެކޭ ބުނީމަ އެތަނުގަ މި ހަޓެއްހެން ހަދާފަ ދޫކޮށްލަނީ ނޫން އިނގޭތޯ. އެތަނުގަ ހަމަ ސަރފް ބޯޑުތަކާ އެއްޗެހި ބަހައްޓަދީ، މި އެސޯސިއޭޝަން މެދުވެރިކޮށް އެރަށްރަށުގެ އިރާދަކުރެއްވިޔާ މުބާރާތްތައް ބޭއްވުމާ، ޓްރޭނިން ޕްރޮގްރާމްތައް ހިންގުމާ، މިކަހަލަ ކަންކަން ވެސް ހިނގާނެ. އޭގެ އިތުރަށް މި ދެންނެވިހެން ސައުތް އޭޝިއަން މުބާރާތް ވެސް މިހާރު ރާއްޖޭގަ ބޭއްވުމަށް މިހާރު އަޅުގަނޑުމެން މިވަނީ ކާމިޔާބު ކޮށްފަ. އެހެންވީމަ އެކި އެކި ބިލިއަޑުގަ މިއޮން ހުރިހާ ދުވަހު އިނީ ހަތަރު މޭޒު. ދެއްތޯ؟ އަޅުގަނޑު ހަނދާން ވަނީ، އަޅުގަނޑު ހަނދާން ހުރޭ އަޅުގަނޑުމެންނަށް އިންތިޚާބު ކާމިޔާބުވި ހިސާބުން އެސޯސިއޭޝަންގަ ތިއްބެވި ބޭފުޅުންނަށް ކުޑަކޮށް ހީވީ ކަންނޭނގެ އަޅުގަނޑަށް މި މަގާމު ދީފާނެ. ދެން އަޅުގަނޑު އެޕޮއިންޓް ވެސް ނުކުރަނީސް ކޮންމެސް މި އެބޭފުޅުންގެ މުބާރާތެއްގެ މި ކްލޯޒިންއަށް އަޅުގަނޑަށް އިންވައިޓް ކުރި. އޭރު އަޅުގަނޑު ދިޔައިރު އެތާ އިނީ ހަތަރު މޭޒު. ހަމައެކަނި މިހާރު އަޅުގަނޑުމެންގެ މި ވޯލްޑް ޗެމްޕިއަންޝިޕް ބޭއްވޭ ފެންވަރުގަ މި ހަދާ ތަނުގެ އެބައިން 12 މޭޒު އިންނާނެ. ހަމައެކަނި އެތަނު. ހުޅުމާލެތާ އަޅުގަނޑު ހީވަނީ އެއީ ގާތްގަނޑަކަށް ހަތް. ދެން މިހާކަން ހާވަރު އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނީ އިނގޭތޯ. މި ފަރިޔާޒް ބައްލަވާލައްވަން ވަޑައިގަންނަވަން ވެސް ރަނގަޅުވާނެ މަސައްކަތް ކުރިޔަށްދާއިރު ކުރީބާގެ ހަމަ އެ ކަވަރުކޮށްލަން އިނގޭތޯ. ހަމަ ވަރަށް ފުރިހަމަކޮށް ހުރި ތަންތަނުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ޗެސް ހަދާނެ ގޮތެއް ނެތި މަގުމަތިއަށް ފޮއްފަ ގެންގޮސް ހަމަ އެހެރީ އިނގޭތޯ ވަކިން ޗެސް އާކޭޑެއް ހަދާދީ އެތަނަށް ލާދީ. 43 އަހަރު ފަހުން ޓޭބަލް ޓެނިހަށް އަޅުގަނޑުމެން އެހެރީ ވަކިން މި މާލެ، މި ކުޅެލަން ލިބިފަ އިން ސެންޓަރުގެ އިތުރަށް 43 އަހަރު ފަހުން ހޯދަދީފަ އެހެރީ. މާޝަލް އާޓްސް ސެންޓަރެއް ގާއިމްކޮށްދީފަ، އެސޯސިއޭޝަން، ނެޝަނަލް އެސޯސިއޭޝަން ގާއިމްކުރުމުގެ މަސައްކަތް މިހާރު އެދަނީ ކުރިއަށް އިނގޭތޯ. މިހެން ބައިވަރު. ދެން މި އަޅުގަނޑަށް ހީވަނީ ދުނިޔޭގެ ނިސްބަތުން ބެލިޔަސް މިސާލަކަށް ފުޓުބޯޅަ ބަލާއިރުވެސް ކިހިނެއްތޯ އެއްވެސް މީހަކަށް ބުނެވޭނީ ވެސް މިސާލަކަށް ފުޓުބޯޅަ އަޅުގަނޑުމެން މަސައްކަތެއް ނުކުރޭ ކުރިއަރުވާން. ދުނިޔޭގެ ނިސްބަތުން ބެލިޔަސް. 100 ދަނޑު އަޅަން ބަޔަކު މަސައްކަތް ކުރުމަކީ ކުޑަކަމެއް ނޫނޭ އިނގޭތޯ އެއީކީ. އޭގެ ތެރެއިން އަޅުގަނޑު މިހާރު އޯލްރެޑީ 40 ދަނޑުގެ މަސައްކަތް މިދެންނެވީ 10 ނިމިފަ ބާކީ 30 ކުރިއަށް އެދަނީ. އަދި އިރާދަކުރެއްވިއްޔާ މި އަހަރު މި އަޅުގަނޑު އުއްމީދު ކުރަނީ މަދުވެގެން ހަމަ 15 ވަރަކަށް ދަނޑުގެ މަސައްކަތް ފެށޭނެ. އަދި އެފްއޭއެމްއާ އެކީގަވެސް މި އެހެން ޕްރޮޖެކްޓެއް ކަންތަކުގެ ކަންތައް ދެން ފަހުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި އިއުލާނު ކުރާނަން ވަކި ހިސާބަކަށް ދިޔައިމަ. ވޮލީ، 22 ރަށެއްގަ އައުޓްޑޯ ވޮލީ ކޯޓު އެޅުން ކަހަލަ ކަންކަން އެހެރީ ރޭވިފަ. މި ދެން އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން މި އަދި އަޅުގަނޑުމެން މި ގާއިމްކުރާ ފެސިލިޓީސްތައް މިސާލަކަށް ބިލިއަޑުގެ ވެސް އެއީ ފުރަތަމަ ބައިނަލްއަގްވާމީ މުބާރާތް ބޭއްވޭ ފެސިލިޓީ. ނެޓުބޯޅައިގަ މިހާރު އަޅުގަނޑުމެން މިވަނީ ފުރަތަމަ އިންޓަރނޭޝަނަލް މުބާރާތް ބޭއްވޭ ހަމައެކަނި ނެޓުބޯޅައިން ހާއްސަ ފެސިލިޓީ. އެ އަދި އައުޓްޑޯ އަދި އިރާދަކުރެއްވިއްޔާ އިންޑޯއެއް ވެސް ލާދޭނެ. މި ހޭންޑްބޯލް އިންޓަރނޭޝަނަލް ފުރަތަމަ ފެސިލިޓީ. ވޮލީގަ އަޅުގަނޑު ވޮލީގަ އިންޑޯ އިރާދަކުރެއްވިއްޔާ އެޅުނީމަ ފަތިހު ގޮސް ދަންވަރު ވަންދެން ވެސް އެތާ ކުޅެންވީ އިނގޭތޯ. އެތަނުގެ އިރާދަކުރެއްވިއްޔާ މަދުވެގެން ތިން ކޯޓު އޮންނާނެ ވަރުގެ ރީތި ހަމަ އެންމެ ރަނގަޅު ފެންވަރުގެ ހަމަ ފެސިލިޓީއެއް ގާއިމްކޮށްދޭނެ. ޓީޓީގަ ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ ވަރު، ބާސްކެޓުގަ ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ ވަރު ހަމަ. މި އަދި އަޅުގަނޑަށް ހަމަ އިރާދަކުރެއްވިއްޔާ އެބަ ފެނޭ މި ރައީސް އެ ކުރެއްވި މަސައްކަތުން މިހާރު މިއަށް ބޭނުންވާ ފައިނޭންސާ އެއްޗެއް ވެސް ހަމަޖެހިފަ. އައްޑުއާ ފޯއްމުލަކާ ކުޅުދުއްފުއްޓާ ތިނަދޫއާ ތަންތަނުގަ ސިންތެޓިކް ޓްރެކް މާލޭގަ އެޅިއްޖެ ތަންތަނުގަ ނޭޅެން އެއްވެސް ސަބަބެއް ނެތް އިނގޭތޯ. މި ހަމަ މީގަ އޮތީ އެކަން ކުރަން އުޅުން. ރައީސް އެ ހުންނެވި އެކަން ކުރަން. އަޅުގަނޑު މި ސިންތެޓިކް މިކޮޅު މާލެ ޓްރެކް ނިމުނީ ހަމަ ވިދާޅުވި. ދެން އަވަހަށް އެ ރަށްރަށުގަ އަޅާށޭ އުޅެންވީ މަހުލޫފް. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އެކަން ކޮށްދޭން ބޭނުންފުޅުވާތީ. އޭގެ ނަތީޖާ ރަނގަޅުވާނެކަން އެނގިވަޑައިގަންނަވާތީ. މި ޓްރެކް އަޅަމުން ދިޔައިރުވެސް އެންމެ ދެން ޔަގީން ކުރަން ބޭނުންފުޅު ކަމެއް މިތަނުގަ މި އިންޓަރނޭޝަނަލް މުބާރާތްތައް ބޭއްވޭނެތޯ އެތްލެޓިކްސް އެސޯސިއޭޝަން އަޅުގަނޑަށް ޔަގީންކަން ދީފަ އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ދެން އަދި މި ހުރިހާ ކަމެއް ކުރެވުން މީގެ ނަތީޖާއަކަށް މިވަނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އަޅުގަނޑުމެންގެ ރަނގަޅު އިތުރު އެތްލީޓުން އުފެދި ރާއްޖެ ރީތި ރަން ވަނަތަކެއް ހޯދުން. ދެއްތޯ؟ މިހާރު އަޅުގަނޑުމެންގެ ކުދިން ވަރަށް ދަތި އުނދަގުލުގަ މި ފެސިލިޓީސްތައް ބޭނުންކޮށްގެން ބެލެނިވެރިންގެ ވަރަށް ބުރަ މަސައްކަތުން، އެސޯސިއޭޝަންގެ ވަރަށް ބުރަ މަސައްކަތުން އަޅުގަނޑުމެން މި ދޭ އެހީތެރިކަމާ އެކީގަ މި ކަންކަން މި ކުރެވެނީ. ގިނަ ފަހަރު މި ޓްރެކް ހުޅުވި ދުވަހު ސާއިދުމެން ކަހަލަ ކުދިން ބުނިހެން މި ޓްރޭނިންއަށް ގޮސް އެތައް މަހެއް ރާއްޖޭން ބޭރުގަ މި ތިބެން ޖެހެނީ. އޭގެ ބަދަލުގަ މިހާރު އެ މުއްދަތުވެސް ކުޑަކޮށްލެވޭނެ، ހަރަދުވެސް ކުޑަވާނެ އިނގޭތޯ. އެހެންވީމަ އެކަހަލަ ވަރަށް ބައިވަރު ރަނގަޅު ކަންތައްތަކެއް އޭގެ ތެރެއިން ނުކުމެގެން އަންނާނެ. އަދި މިއޮން ހުރިހާ ދުވަހު ވަރަށް ބޮޑަށް އެއްކޮށް އޮތީ މާލެއަށް ދެއްތޯ މި ހުރިހާ ކަމެއް ފޯކަސް ކުރެވިފަ. އެހެންވީމަ މާލޭން ބޭރަށް މިކަންކަން ލެވުނީމަ އަސްލުގަ އަޅުގަނޑުމެންނަށް ހީނުކުރާ ޓެލެންޓު ރާއްޖޭގެ ރަށްރަށުން ފެންނަން ފަށާނެ އިނގޭތޯ. އެ ސަރަހައްދުތަކުން ވެސް މިހާރު ވެސް ދެއްތޯ އަޅުގަނޑުމެންގެ މިސާލަކަށް އެތްލެޓިކްސް ނެޝަނަލް ޓީމަށް ބަލާއިރު ވެސް މި ހަމަ މި ޓްރެކް ހުރި ރަށްރަށުގެ ކުދިން އައްޑޫ، ތިނަދޫ، މި ކުޅުދުއްފުށި ކަހަލަ ރަށްރަށުގެ ކުދިން އައިސް މިހާރު ރާއްޖެ ނެޝަނަލް ޓީމުގެ ބޯޅަ. އެހެންވީމަ އެތަންތަނުގަ ޓްރެކު އަޅާފަ، ސިންތެޓިކް ޓްރެކް އަޅާފަ، އަޅުގަނޑުމެންގެ ކުދިންތައް ޓްރެއިން ކުރަން ފެށީމަ 100% ޔަގީނޭ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ ރާއްޖެ ގައުމީ ޓީމްތަކުގައި ހަމަ ތިބޭނީ ރާއްޖޭގެ ކަންކޮޅުތަކަށް ނިސްބަތްވާ ކުދިން. އެހެންވީމަ މި މާލެއަށް އެކަންޏެއް ނޫން، ބައެއްފަހަރު ހަމަ ފާޑު ކިޔުން ވެސް އާދޭ، ހަމައެކަނި މާލެ، މާލެ ހެއްޔޭ. އެކަމު ނިސްބަތުން އަޅުގަނޑު ދަންނަވާނީ މާލެއަށް އަޅުގަނޑު މި ކުރެވޭ މި ހަރަދަށްވުރެ ހަމަ ރަށްރަށަށް ކުރެވޭ، ރާއްޖޭގެ ކަންކޮޅުތަކަށް ކުރެވޭ ހަރަދު ހަމަ އިތުރުވެސް ވާނެ. އަދި މި ރައީސުލްޖުމްހޫރިއްޔާ މީގެ ކުރީގެ ރިޔާސީ ބަޔާންތަކުގައި ވެސް ވިދާޅުވެފައިވާ ފަދައިން، ޒުވާނުން ބާރުވެރިކުރުމަށްޓަކާ ވަސީލަތް ހަމައެކަނި ގާއިމް ކުރަނީކީ ނޫން، ބައިނަލްއަގުވާމީ ފުރުސަތުތައް ވެސް ތަނަވަސްކޮށްދިން، އަދި ޒަމާނީ ކުޅިވަރުގެ މި ފުރުސަތުތައް އިނގޭތޯ، މި އެ ކުޅުންތެރިންނަކީ މޮޅެތި ކުޅުންތެރިން ހެދުމަށްޓަކާ ފުރުސަތުތައް ތަނަވަސްކޮށްދޭން ސަރުކާރުން މަސައްކަތް ކުރޭ. އެހެންވީމަ ކިހިނެއްތޯ އެ މަސައްކަތް ކުރީ؟ ޒަމާނީ ވާހަކައަކީ މި މޮޅެތި ކުޅުންތެރިންނަށް ވުމަށްޓަކާ ބައިނަލްއަގްވާމީ ރަނގަޅު ފުރުސަތުތައް ތަނަވަސްކޮށްދިނުމާ އަދި ހަމައެއާއެކީގަ ބައިނަލްއަގްވާމީ ގޮތުން ދެންމެ ވަޒީރު ފާހަގަކުރެއްވި ބޮޑެތި މުބާރާތްތައް ގެނައުމަކީ އޭގެ އެއް ހެއްކެއް އެހެންތޯ؟ މި އޭގަ ދެން އަޅުގަނޑުމެން އިނގޭތޯ އެންމެ މި މުހިއްމު ކަންތައްތައް ގޮތަށް މި ދެކެނީ މި ރާއްޖޭން ބޭރުން މި ތަމްރީނު ފުރުސަތުތައް ހޯދުން. ރާއްޖޭގަ އަޅުގަނޑުމެންގެ އެތްލީޓުން މި އަޅުގަނޑުމެންގެ ސަޕޯޓަރުން ކުރިމަތީގަ ޕަރފޯމް ކުރުމުގެ ފުރުސަތު ހޯދަދިނުން. އެކަންކަން މި އަންނަނީ ކުރަމުން، އެކަންކަން އިތުރު ކުރަން ވެސް އަޅުގަނޑުމެން މި އަންނަނީ މަސައްކަތް ކުރަމުން. މިހާރު ވެސް އެކި އެކި ގައުމުތަކާ އެކީގަ މި އެމްއޯޔޫތަކުގަ ސޮއި ކުރެވި، އަޅުގަނޑުމެން އިތުރު ފުރުސަތުތައް ހޯދާދިނުމަށް ހަމަ މިދަނީ މަސައްކަތްތައް ކުރަމުން. މި އޭގެ އިތުރަށް ވެސް އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ރާއްޖޭގަ ބައިނަލްއަގުވާމީ މުބާރާތްތައް ބާއްވައިގެން، މި އަޅުގަނޑުމެންގެ އެތްލީޓުންނަށް ހަމަ ރާއްޖޭގެ ރައްޔިތުންގެ ކުރިމަތީގަ މި އެ ހުނަރުތައް ދައްކާލަން ލިބޭ ފުރުސަތު އަޅުގަނޑު ހީވަނީ އެ އެތްލީޓެއްގެ ހައިސިއްޔަތުން ވަރަށް ބޭނުންވާނެ ކަމެއް އިނގޭތޯ. އެ ގައުމުގަ ސަޕޯޓަރުން ކުރިމަތީ އެކަން ކޮށްލަދިނުން. މިހާރު އަޅުގަނޑު ހަމަ މި ވަރަށް ލުކް ފޯވަޑް ކުރާ ބައެއް މުބާރާތްތައް އެބަހުރި އިއުލާން ކުރަން ވެސް. ހަމަ ބައިނަލްއަގުވާމީ މުބާރާތް އިރާދަ ކުރެއްވިއްޔާމު ހަމަ ވީ އެންމެ އަވަހަކަށް އަޅުގަނޑުމެން އެކަންކަން ކުރާނަން. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ މުޅި ރާއްޖޭގަ ވެސް އެ ފޯރި އަރައިގެން ގޮސް މި ކުރިން މި ސާފް ޗެމްޕިއަންޝިޕް އެއްޗިހި ދެއްތޯ، މި ޗެލެންޖް ކަޕް އެއްޗިހިގެ އޭރަކަ ފޯރި އެހެން ކުޅިވަރުތަކުގަ ހުންނާނެ ގޮތަކަށް މުބާރާތްތައް ރޭވިގެން ދިޔުން. އިރާދަ ކުރެއްވިޔާ އެކަހަލަ ބައެއް މުބާރާތްތައް ހަމަ މި އަހަރު ތެރޭގަވެސް ބޭއްވިގެން ދާނެ. އަދި މި އެންމެ މި ވަރަށް ބޮޑެތި މަޝްރޫއުތަކެއް އެބަ ހިންގާ، އެހެންތޯ ކުޅިވަރަށް ވަރަށް ބޮޑެތި ހޭދަތަކެއް ވެސް މިނިސްޓްރީން ކުރޭ، ސަރުކާރުން އެބަ ކުރައްވާ. އަދި އަބަދުވެސް ހަމަ ކުޅިވަރަށް ހާއްސަކޮށް ބޮޑު ބަޖެޓެއް ކަނޑައެޅިފަ މި ސަރުކާރަށް އައުމަށްފަހު އެބަ އޮވޭ. މި އެންމެ ބޮޑެތި މަޝްރޫއުތައް ނޫނިއްޔާ އެންމެ މުހިއްމު މިހާތަނަށް ހިންގުނު މަޝްރޫއުތަކެއްގެ ގޮތުގަ ކޮން ކަންތައްތަކެއްތޯ ފާހަގަކުރަނީ؟ މިހާރު މިސާލަކަށް ހަމަ ސިންތެޓިކް ޓްރެކް ވާހަކަ އަޅުގަނޑު ހަމަ ވަރަށް ބުނެލާ ހިތްވޭ އިނގޭތޯ. އޭގެ އިތުރަށް މި ދެންނެވީ މިހާރު ކުރިއަށް މިދާ ފުޓުބޯޅަ މި ދަނޑުތަކުގެ މަސައްކަތަކީ ވެސް އެއީ ވެސް ހަމަ ވަރަށް ބޮޑު މަސައްކަތެއް. އަޅުގަނޑުމެންގެ މި ބިލިއަޑް މި ހެދޭ ފެސިލިޓީއާ އޭގެ އިތުރަށް ހުޅުމާލޭގަ ގާއިމްކޮށް ނިމިފަވާ ފެސިލިޓީ، ޓީޓީގެ ހުޅުމާލެ ފެސިލިޓީ، މާޝަލް އާޓްސް ފެސިލިޓީ، ޗެސް އާކޭޑް އިނގޭތޯ، ސްވިމިން ޓްރެކްގަ މި އިމާރާތް ކުރެވުނު ތަން، މިހާރު ނެޓްބޯޅަ ކުރިއަށް ދަނީ، ހޭންޑްބޯލް ކުރިއަށް ދަނީ، މިކަހަލަ ބައިވަރު މި އިންޑޯ މި އެކުވެނި ވެސް އެހެރީ ހަމަ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތްތަކެއް ހަމަ ކޮށްގެން ކުރިއަށްވުރެ މާ ރަނގަޅު ފެސިލިޓީއަކަށް ބަދަލުކޮށްދީފަ. ރާއްޖޭގެ އެކި ރަށްރަށުގަ މިހާރުވެސް މި އެހަކަށްދުވަހު ނައިފަރުގަ ތިން ކޯޓު އަޅާ ނިމުނީ، ދަރަނބޫދޫގަ ދެ ކޯޓު، ބާ އަތޮޅު މާޅޮހުގަ ކޯޓެއް އިނގޭތޯ. އެހެންވީމަ މި އަދި މިހާރަށްވެސް އެބަހުރި ކަންކަން މިކަހަލަ މި ވަރަށް ގިނަ މަޝްރޫއުތަކެއްގެ ވާހަކަ ތި ފާހަގަކުރައްވަނީ. އެހެންތޯ ކޮންމެ މަޝްރޫއަކުން ވެސް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ކުރާނެ. އެހެން ނަމަވެސް، މިވެނި މަޝްރޫއަކުން ވަރަށް ބޮޑު އިންގިލާބީ ބަދަލެއް އަންނާނެ. އެހެންތޯ އެހެން ހުންނާނެ ހަމަ ޔަގީނުންވެސް ކުޅިވަރު ތެރޭގަ ހިންގިފަ ހުރި މަޝްރޫއު. މިހާރު އެބަ ހުރި ފަށަން ރޭވިފަ ހުރި މަޝްރޫއުތަކެއް ވެސް. އެގޮތަށް އެބަ ހުރިތޯ މަޝްރޫއުތަކެއް؟ ދެން ފަށަން ރާވާފަ ހުރި ބައިގެ ތެރެއިން މިދެންނެވީ މިހާރު ވޮލީއަކީ ހަގީގަތުގަ މިވަގުތު ކުޅެ ހެދުމަށް ވެސް ވަރަށް މި ސަރަހައްދުގަ، މާލެ ސަރަހައްދުގަ ވަރަށް ދަތިކަމެއް އޮތް ތަނެއް ދެއްތޯ. އެހެންވީމަ މި ވޮލީގެ ހަމަ އަމަލީ މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އަޅުގަނޑު މި މަސް ތެރޭގަ ހަމަ އިއުލާން ކުރެވޭތޯ އަޅުގަނޑު ވަރަށް ވަރަށް ބަލާނަން އިނގޭތޯ. މި އެހެންވީމަ ޖޫން، ޖުލައި މެދުތެރެއާ ހިސާބަށް ދާވަރަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް އެ ފެސިލިޓީ ބޭނުން ކުރަން ނޫން ނަމަ އަޅުގަނޑުމެންނަށް ބޭނުން ކުރުމާ ގާތަށް ދެވޭނެ ކަމަށް. އެއީ އަޅުގަނޑުގެ ހަމަ މަސައްކަތް ރޭވިފަ ހުރި ވަރަކީ. އަޅުގަނޑުމެންނަށް ނެޓްބޯޅަ ނިންމެން ވާނެ، މި އަހަރުގެ މެދަށް ދާން ވަރަށް އެއްވުރެ އަވަހަށް ނިމެން ވާނެ. ހޭންޑްބޯލް ނިމެން ވާނެ. ޓީޓީގެ ބިން އެއޮތީ ލިބިފަ. ބާސްކެޓުގެ އޮތީ އެބަ އޮތް. އެހެންވީމަ މި ދެ ތަން ވެސް އަޅުގަނޑު އުއްމީދު މިކުރަނީ މި މަސް ތެރޭ އަޅުގަނޑު ކުރިން މި ފާހަގަކުރިހެން މި އިއުލާނު ކުރުމަށް ރެޑީ ވެފަވާ ކަމަށް، ކަންތައް އިއުލާނު ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އެއްވެސް ކަހަލަ ތާށިކަމެއް ނެތި މިކަންކަން ހިނގުން. އަދި މީގެ އިތުރަށް މި އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސްތަކެއް ވެސް އެބަހުރި ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވަނީ ތިން ހަތަރު ފަސް ވަރަކަށް ރަށުގަ ގާއިމް ކުރުމަށް ވަނީ ނިންމާފަ. ސްވިމިން ޕޫލެއް ފުވައްމުލަކު އެބަހުރި، ސްކޭޓް ޕާކުތަކެއް އެބަހުރި. ސްކޭޓަކީ ވެސް މިހާރު ހަމަ އޮލިމްޕިކްސްގަ މިފަހަރު އޮންނަ އެއް ސްޕޯޓް އިނގޭތޯ. އެހެންވީމަ އެއީ ވެސް ހަމަ މުސްތަގްބަލަށް ބަލާއިރު ހަމަ ވަރަށް ރަނގަޅު ކަންތައްތަކަށް ވެގެން ދާނެ. އެހެންވީމަ މި އަހަރު ފަށަން ރާވާފަ ހުރި ކަންކަން ރައީސް އެ ވިދާޅުވާހެން ފެށި ނިމުނީމަ، ދެން އިތުރަށް އަޅުގަނޑުމެން ކުޅިވަރުގަ ދައްކާނެ ވާހަކައެއް ނެތް. ދެން އިތުރަށް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމަކީ، އެ ވަސީލަތްތައް އަދި މަޑުމަޑުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް މި ގެންދިޔުން. އިނގޭތޯ؟ މިސާލަކަށް މިހާރު އެތްލެޓިކްސްގަ މި ކުރިން ފާހަގަކުރި ހަތަރު ރަށުގަ ގާއިމް ކުރެވުނީމަ، އެ މުޅި ރާއްޖެތެރެ ފެތުރުނީ ދެއްތޯ؟ އެގޮތަށް މިހާރު ދެން ފުޓުބޯޅަ އެދަނީ އަޅުގަނޑުމެން އެކަން ކުރަމުން، އެހެން ކުޅިވަރުތަކުން ވެސް މިދެންނެވިހެން ވޮލީ ވެސް އެހެން ސަރަހައްދުތަކުގަ އެކަން ކުރެވޭނެ ގޮތްގޮތް. އެއީ އެކަންކަން ވެއްޖެ ކަމަށް ވާނަމަ އިރާދަކުރެއްވިޔާމު، އެ މަސައްކަތް ގޮތަށް ރޭވީމަ އަޅުގަނޑަށް ޔަގީން ވާނެކަން އެކަން ކުރެވުނީމަ، ދެން އޭގެން ނުކުންނަ ނަތީޖާ ވަރަށް، ވަރަށް ތަފާތުވެގެންދާނެ. އަދި މިހާރުގެ މި ހާލަތާ އެއްކޮށް އިނގޭތޯ، މިހާރު ފަށަން ހުރި އެއްވެސް މަޝްރޫއަކަށް މަޑުޖެހުމެއް އަތުވެދާނެތޯ، ނޫނިޔާ ސްޕީޑަށް ބަދަލެއް އަތުވެދާނެތޯ؟ ދެން އެހެން މި ފާހަގަކޮށްލަން ޖެހެނީ މީގެ ކުރިޔަކަސް ވަޒީރު ފާހަގަކޮށްފަ އެބައޮތް، ބަޖެޓު އުނިކުރާއިރުގަވެސް އުނި ކުރެވެން މި އަންނަނީ ކުޅިވަރުގެ ދާއިރާއިންނޭ އެހެން މިކަން ވާނީ. އެއީ އާއްމު އެކަންކަމާ ދޭތެރޭ ދެކޭ ގޮސް މިސާލަކަށް ގޭމްސްއެއް ބާއްވަންޖެހޭ ގޭމްސްއެއް ކެންސަލް ކުރުން ކަމުގަ ވެސް އެގޮތަށޭ އެކަންކަން ހިނގަނީ. އެއީ މީހުންގެ ވިސްނުމާ ކަންތައްތަކަށް ބަލާފަ ވެސް އެހެން ހިނގާފާނެ. ދެން ތި ހުރިހާ ކަމެއްގެ ތެރެއިން ވެސް ހަމަ މިދިޔަ ދެ އަހަރު ތެރޭގަ އެންމެ ގިނަ މަސައްކަތް ކުރެވުނު އެއް ދާއިރާއަކީ މީ. ދެއްތޯ؟ އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަން އިރާދަ ކުރެއްވިޔާ މިހާރު ވެކްސިން ވެސް ތައާރަފް ކުރެވި، މި ވަރަށް ބާރު ސްޕީޑުގަ ވެކްސިން ދެވެމުން ދިއުމާ، މި ހުރިހާ އަޅުގަނޑުމެންގެ ޓުއަރިޒަމް ރަނގަޅުވުމާ، މި ހުރިހާ ކަމަކާ އެކީގަ އިރާދަ ކުރެއްވިޔާމު، މާ ބޮޑު ދެން ހުރަހެއް ނާންނާނެ ކަމަށް. އެހެން އަޅުގަނޑުގެ އުއްމީދަކީ، ދުޢާއަކީ ވެސް އެގޮތަށް އަޅުގަނޑުމެންނަށް ކުރިމަތި ނުވެ ރީއްޗަށް މިކަމުގަ މި ކުރިއަށް ދެވޭނެ މަގު ފަހިވުން. އަދި އިރާދަ ކުރެއްވިޔާ މާ ބޮޑު ތާށިތަކެއް ހުއްޓުންތަކެއް ކުރިމަތި ވެދާނެ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އަދި މި ރައީސްގެ ވައުދު ފުއްދުމަށްޓަކާ އެންމެ މުހިއްމު ކަމަކަށް އޮންނާނީ ފައިސާ. އެހެންނޫންތޯ؟ މި ފަހަރުގެ ބަޖެޓަށް ބަލާއިރުގަސް ކުޅިވަރަށް އެބައޮތް ބޮޑު ބަޖެޓެއް، ހިތްހަމަޖެހޭ ވަރުގެ. ނޫނިޔާ މިހާރު ވަޒީރު ބޭނުންވާ ސްޕީޑަށް ކަންކަން ގެންދިއުމުގެ އެ ޕްރޮޖެކްޓްތައް ނިންމުމަށް ބޭނުންވާ ވަރަށް ފައިސާ އެބަހުރިތޯ؟ މިހާރު ދެން މީގަ މި ވާގޮތަކީ ފަރިޔާޒް، އަޅުގަނޑު ޖެހެނީ މެނޭޖްކޮށްގެން ތިކަން ކުރަން. އިނގޭތޯ؟ މި މިދިޔަ އަހަރު ބަޖެޓު އުނިކުރަން ޖެހުނުއިރު އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތޭ 5 މިލިއަން، 500 މިލިއަން. އިނގޭތޯ؟ އެހެންވީމަ އަސްލު މިދިޔަ އަހަރު އަޅުގަނޑުމެން އަތުން ގެއްލިގެން ނުދިޔަ ނަމަ، ހީ ނުކުރާވަރު ކަންތައްތަކެއް މިއަދާ، މި ވާހަކަ މިއަދު އަޅުގަނޑުމެން ދައްކާއިރުގަ އެއްކަލަ އިންގިލާބީ ބަދަލު އޮންނާނެ އައިސް އެކަހަލަ ކަމަކަށް ވާނެ. އެހެންވީމަ، ހަމަ އެއާ އެކީގަ އިނގޭތޯ މީގެ ތެރެއިން މި ކޮވިޑާ އެކީގަ އައިސް މިކިޔަނީ މާ ރަނގަޅު ކަންކަން. މިދެންނެވިހެން މި މަސް ތެރޭގަ އިއުލާނު ކުރުމަށް މިހާރު ރޭވުމުން މިދާ ކަންތައް އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، އެއީ އަދި މާ ރަނގަޅު ކަމެއް އެ ވެގެން އެދަނީ. އިނގޭތޯ؟ ހުރިހާ ކަމަކަށް ހެން ޖުމްލަ ގޮތެއްގަ ހައްލެއް ލިބޭނެ ވަރުގެ ކަމަކަށް ވާނެ. އެހެންވީމަ، މި 300 މިލިއަނެއްހާ ރުފިޔާ މިހާރު ބަޖެޓުގަ އެބަހުރި ހިމެނިފަ. އެކަމަކު އަޅުގަނޑުމެން ކުރަން ބަޖެޓު ކޮށްފަ ހުރި ކަންކަމަށް ބަލާއިރު ހުރިހާ ކަމެއް ނިންމާ ނުލެވޭނެ. ދެއްތޯ؟ އެހެންވީމަ ދެން އަޅުގަނޑުމެން ވިސްނުންތެރިކަމާ އެކީގަ އެކަން އެއްވަރަކަށް ހަމަހަމަ އުސޫލެއްގެ ތެރެއިން ރާވަމުން ގެންދަން ޖެހޭނެ. ދެން މި ވަސީލަތް އެކި ދިމަދިމާލަށް މި ގެންދިޔުމަށް ވަޒީރު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ. އެހެން ނަމަވެސް އާބާދީ އެންމެ ބޮޑީ އަދިވެސް މާލޭގަ، ގިނަ ކުޅިވަރުތައް ކުޅެނީ މާލޭގަ. އެހެންވުމާއެކީ މާލެއަށް ވަސީލަތް އެބަ ބޭނުންވޭ ވަރަށް ބޮޑަށް އަދިވެސް. އެހެންތޯ؟ ކިހިނެއްތޯ މިހާރު މާލެއަށް އެކަށީގެންވާ ވަސީލަތް ގާއިމް ކުރުމުގެ ޕްލޭން އެބައޮތްތޯ ނޫނިއްޔާ އެ މަސައްކަތް ރަނގަޅުތޯ ނޫނީ އަތޮޅު ތެރެއަށް ކިހާ ވަރަކަށް މި ކުޅިވަރުގެ ވަސީލަތްތައް ދާނެތޯ؟ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިން މިހާރު މިސާލަކަށް ރާއްޖޭގަ 49 ކަންނޭ ހަވަނަ ގައުމީ ފެތުމުގެ މުބާރާތް ބޭއްވިއިރު އަދިވެސް ސްވިމިން ޕޫލެއް ނެތް ދެއްތޯ؟ އެހެންވީމަ ފުރަތަމަ އަޅުގަނޑުމެން މި ޖެހެނީ އެ ވަސީލަތް ގާއިމް ކުރަން. އެކަން ކޮށްފަ އަޅުގަނޑުމެން އެހެން ދިމާލަކަށް. އެކަން މިހާރު އަޅުގަނޑަށް ލިބޭ ހިތްހަމަޖެހުމަކީ މާލޭގެ ސްވިމިން ޕޫލް ހަދާ ވާހަކަ އަޅުގަނޑުމެން ދައްކަމުން ދާއިރުގަ ފުވައްމުލަކުގެ ސްވިމިން ޕޫލްގެ ވާހަކަ އޮވޭ ބަޖެޓުގަ. އެހެން އިރާދަ ކުރެއްވިޔާ އެ ޖާގަ ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އިނގޭތޯ؟ އެހެންވީމަ މި ދެން އަދި މާލޭގަ ކުރާ ކޮންމެ ކަމަކީ އެއްވެސް ހާލެއްގަ އެއީކީ މާލޭގެ ރައްޔިތުންގެ އެކަނި އެއްޗެއް ނޫން. އިނގޭތޯ؟ މާލެ ސަރަހައްދުގަ ގާތްގަނޑަކަށް 2 ލައްކައާ ގާތްކުރާ ވަރުގެ އާބާދީއެއް އެބައި. މާލޭގެ މީހުންގެ އިތުރަށް މިތަންތަން ބޭނުންކުރާނީ ހަމަ ދިވެހި ރައްޔިތުން މާލެ ހިމެނޭ ގޮތަށް. އެހެންވީމަ އެއީ ހުރިހާ އެންމެންގެ އެއްޗެހި. މި ސަރަހައްދުގަ ހެދޭ ހުރިހާ އެއްޗަކީ ހަމަ ހުރިހާ ރައްޔިތުންގެ އެއްޗެއް. އޭގެ އިތުރަށް އެކަމަށް އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން މި ކަހަލަ މަރުކަޒުތަކެއް އަޅުގަނޑުމެން ބޭނުމޭ ރާއްޖޭގެ ކަންކޮޅުތަކަށް ގެންދަން. އެއީ ގައުމީ ވޮލީ މުބާރާތް ހަމައެކަނި އަޅުގަނޑު ބާއްވަން ބޭނުންވަނީ މާލެއަކު ނޫން. ގައުމީ ވޮލީ މުބާރާތް އަޅުގަނޑުމެން ބޭނުން އެހެން ތަންތަނުގަ ބާއްވަން. އިރާދަކުރެއްވިޔާ މިހެދޭ އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސްތަކާ ނޫނީ ވަކިން އަޅުގަނޑުމެން އަޅަމުން މި އަޅާފަ ހުރި ނޫނީ އަޅަމުން އަޅަން ރާވާފަ މި ފެސިލިޓީސްތަކާ އެކީގަ އިރާދަކުރެއްވިޔާ އެކަންކަން ހިނގާނެ. އެ ހިސާބަށް އަޅުގަނޑުމެން އިތުރަށް އެކަމަށް ހަރަދު ކޮށްގެން ކުރަން ޖެހުނަސް އަޅުގަނޑުމެން އެސޯސިއޭޝަންތަކުގަ އެދޭނަން އެކަން އެހެން ކުރަން. ރަށްރަށުން ފުރާގެން މާލެ މުބާރާތްތަކަށް އާދެވެންޏާ މާލެން ފުރާން ވެސް ދެވެން ވާނެ ރަށްރަށަށް ވެސް. ދެއްތޯ؟ އެ ޖާގަ، އެ ފެސިލިޓީސްތައް އެކޮމޮޑޭޝަންއާ މި ހުރިހާ ކަމެއް ރަށްރަށުގަ ހަމަޖެހެން ހުރިހާ އެކަން ކުރެވެން ވާނެ. އެކަންކަން ކުރެވޭނެ އިނގޭތޯ. އަޅުގަނޑަށް ޔަގީން ހަމަ ޖެހޭނީ ވިސްނާގެން އަޅުގަނޑުމެން އެންމެން ވެސް މަސައްކަތް ކުރެވެން ވާނެ. އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީން މި މާލެއަށް އެއްކޮށް ފޯކަސް ކޮށްގެން ކުރެވުން މި ކަންކަން ހަމަ ރާއްޖޭގެ ކަންކޮޅުތަކަށް މަޑުމަޑުން ހަމަ ބަދަލު ކުރަމުން ގެންދެވޭނެ ކަމަށް. މި ސަރުކާރުގެ ދެ އަހަރު ނިމުނުއިރުގަ އަޅުގަނޑުމެން ފާހަގަކުރީމަ ވަރަށް ކާމިޔާބު ދެ އަހަރު ގޮތުގަ ކުޅިވަރުގެ ދާއިރާއަށް. ތިންވަނަ އަހަރެއް ފެށިގެން މި ދަނީ. އެހެންތޯ؟ ތިންވަނަ އަހަރެއް ފެށިގެން ދާއިރު ބޮޑެތި މަޝްރޫއުތަކެއް ވަޒީރު ތި ފާހަގަކުރެއްވި އެބަހުރި. މި ހިތްހަމަ ޖެހޭ ވަރަށް މިހާ ހިސާބަށް އައިއިރުގަ މަޝްރޫއުތައް ހިންގޭތޯ؟ ދެން ވަޒީރަކަށް ހުންނަ ބޭފުޅަކަށް ހިތްހަމައެއް ނޭނގެ ޖެހެވޭނެ ކަމެއް. އެހެންނަމަވެސް ކިހިނެއްތޯ ގަބޫލު ކުރައްވަނީ؟ އަޅުގަނޑު ހިތްހަމަ ޖެހޭ އިނގޭތޯ. ވަރަށް ހިތްހަމަ ޖެހޭ. އަދި އަޅުގަނޑު ވަރަށް ހިތްހަމަ ޖެހޭ އެސޯސިއޭޝަންތަކުން އެ ކޮށްދޭ މަސައްކަތަށް ވެސް. އަޅުގަނޑު ވަރަށް ހިތްހަމަ ޖެހޭ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ މުވައްޒަފުން އެ ކޮށްދޭ މަސައްކަތަށް ވެސް. އަޅުގަނޑުމެން އެކަމަކު ވެސް އަޅުގަނޑު ގަބޫލުކުރޭ ހެކަށްދެސް އަޅުގަނޑުމެން މިނިސްޓްރީގެ އެކްސްކޯ މީޓިންގ އަޅުގަނޑު ދެންނެވި. އަދިވެސް އަޅުގަނޑުމެން އިތުރު އެފޯޓް ލާފިޔާ މިހާރަށްވުރެ ވެސް އަޅުގަނޑުމެންގެ ސްޕީޑް ބާރު ކުރެވޭނެ. އަޅުގަނޑަށް ޔަގީން. އިނގޭތޯ؟ އެއީ، އަހަރަކުން އެންމެ ދުވަހެއް އަވަސް ކޮށްލެވުނަސް ހަމަ ވަރަށް ބޮޑު ތަން އަވަސްވެފަ އިންނާނެ. ދެއްތޯ؟ އެހެންވީމަ، އަޅުގަނޑު އަމިއްލަޔަށް އެކަމެއް ކުރަން މި އުޅެފިޔާމުން މިސާލަކަށް އަޅުގަނޑު 10 ދުވަސް ތެރޭގަ ކުރާ ކަމެއް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެކަން ހަވާލުކޮށްފަ ހުރި މީހާ 2 މަސް ތެރޭ ކުރީމަކަށް. އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑު އެކަމާ ހިފާލީމަ އަޅުގަނޑު 10 ދުވަސް ތެރޭ އަޅުގަނޑު އެކަން ކުރާނަން އެނގޭ، އަޅުގަނޑަށް ޔަގީންކަން އޮންނާނެ. އެހެން އަޅުގަނޑު މި ބުނަނީ އަޅުގަނޑުމެންގެ މުވައްޒަފުން ކާރީގަ ވެސް އެ 10 ދުވަހު ތެރޭ އެކަން ކުރާށޭ. އެއީ އަހަރަކުން 2 މަސް ދުވަހަކީ ކުޑަ ވަގުތެއް ނޫން އިނގޭތޯ. އެހެންވީމަ 10 ދުވަހުން އެކަން ކުރެވުނީމަ ހަގީގަތުގަ އެ ވަރަށް ސްޕީޑު އެ ބާރު ކުރެވޭނެ. އެހެންވީމަ އެ ސްޕީޑަށް އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ މަސައްކަތްތައް ލެވިއްޖެ ކަމަށް ވާނަމަ އިރާދަކުރެއްވިޔާ މިހާރަށްވުރެސް މާ ބާރަށް. ދެން ހަމަ ވަރަށް ވަގުތު މި އިނގޭތޯ، ހަމަ ވަރަށް މިކަމާ އުޅެން. މި ސިންތެޓިކް ޓްރެކްގެ މަސައްކަތް ކުރަމުން ދިޔަސް މި އެތަނުގަ މަސައްކަތް ކުރަން އުޅުނު ބަޔަކަށް ވެއްޖެޔާ އެނގޭނެ އަޅުގަނޑަށް އެތަނަށް ވަދެވުނީ ކިތައް ފަހަރުތޯ. ދުވާލަކު ކިތައް ފަހަރުތޯ. އިނގޭތޯ؟ ހުރިހާ މަސައްކަތެއް ކުރަމުން ދާނެ. އެއީ ކިހިނެއްތޯ މަސައްކަތް ދަނީ، ކޮންއިރަކަށްތޯ ނިންމޭނީ، އެކަމަށް ހަމަ އެތާ ހުރެގެން ޕުޝްކޮށް ބަލާ. އޭރުން އަވަސްވެ ގައިމުވެސް. އަޅުގަނޑުގެ ތަޖުރިބާ ބައިބަލުން މި ވިދާޅުވެ މި އެއީކީ އަޅުގަނޑު ކުރަންޖެހޭ ކަމެއް ނޫނޭ ގޮސް އެތާ ހުރުން. ވެދާނެ ރަނގަޅު ވާހަކައެއް ކަމަށް. އެކަމް އަޅުގަނޑަށް އަމިއްލަޔަށް ގޮސް އެ ބަލާ ތަޖުރިބާކޮށް ހެދީމަ އަޅުގަނޑަށް ވެސް ވަރަށް ބާރު ކަންތައްތަކެއް ދަސްވުމުގެ އިތުރަށް އެ މަސައްކަތް ބާރު ސްޕީޑުގަ ގެންގޮސް ހެދުމަށް ހަމަ ވަރަށް ބޮޑު މި ކަމަކަށް އެކަން ވެގެންދޭ. އިނގޭތޯ؟ މި ހުރިހާ ކަމެއް ހަގީގަތަށް ކުރުމަށް ވަރަށް ވަގުތުވެސް ހޭދަކޮށް، ވަރަށް ބޮޑަށް ހަމަ އެކަމާ ވެގެން އުޅުނީމޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި ހަމަ އަޅުގަނޑު އެކަނި ވާހަކައެއް ނޫން. އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑުވެސް ވަރަށް މިކަމުގެ ތެރޭގަ އުޅެމޭ، ވަރަށް ވަގުތު ދެމޭ. އަޅުގަނޑުމެން އޮފީހުގެ މުވައްޒަފުން ވެސް އިނގޭތޯ ހަމަ މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި އައްސަދު އަލީ އަޑުބަރޭގެ އިނގޭތޯ. ހަމަ އައްސަދަކީ ވެސް ހަމަ މިނިސްޓްރީގަ އަޅުގަނޑުމެންގެ މި ޕްރޮޖެކްޓްސް ކަންތައް ކުރާއިރު ހަމަ އެގޮތަށް ހުރިހާ ކަމެއްގަ އަމަލީ ގޮތުން ހަމަ އުޅުއްވާނެ އިނގޭތޯ. އޭގެ ނަތީޖާއަކަށް ވަނީ މަސައްކަތް ކުރާ ބަޔަކު ވެސް މި ސްލޯ ކަމަށް ނޫން އަޅުގަނޑުމެން އެތަނަށް ދިޔާމަ އެނގޭނެތާ އަދި މިއަށްވުރެ އަވަސް ކުރެވެންޏާ ކުރެވޭނެ ކަމަށް. ދެއްތޯ؟ އޭރު އިތުރަށް އަޅުގަނޑުމެން މަޝްވަރާ ކުރަން ޖެހޭ ކަންކަން މަޝްވަރާ ކޮށްފަ މިހާރު މި މިސާލަކަށް ހަމަ ޓްރެކްގެ މަސައްކަތް ކުރަމުން ދިޔައިރުގަ އާރްކޭއެލްއުން ހަވާލުވީ ސީއެސްއާރް ދަށުން އެތާ ސަބް ބޭސް މަސައްކަތް. އާރްކޭއެލްއަށް އެކަނި އެ މަސައްކަތް ކުރަން ހެދީމަ މި އެ ތަންކޮޅެއް ސްލޯވީމަ އަޅުގަނޑުމެން އެދުނީ ފެނަކައިގަ. އަޅުގަނޑުމެން އެދުނީ އާރްޑީސީގަ މި މަސައްކަތް ބާރުކޮށްލަދޭން މިކަމުގަ އެހީތެރިވެދީމަ. މަސައްކަތް ބާރުވި އިނގޭތޯ. ހަމަ ބޮޑު ތަނުން ބާރުވެގެން ދިޔަ އެގޮތަށް އޭގެ މަސައްކަތުގެ ތެރެއަށް ވަދެގެން އެކަމާ އުޅުމަކީ އަޅުގަނޑަށް ހަމަ ގަބޫލުކުރެވޭ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް. އަދި މި ރިޔާސީ ބަޔާނުގަ ރައީސް މި ވިދާޅުވާ ވާހަކަ މި ރާއްޖޭގެ ތާރީޚުގަ ކުޅިވަރު ވަސީލަތް ތަރައްގީ ނުވާ މިންވަރަށް އެ ވަސީލަތް ތަރައްގީ ވާނޭ ވިދާޅުވާ ވާހަކައަށް ބަލާލާއިރުގަ، ވެރިކަމަށް ވަޑައިގަންނަވަން އިރު ކެމްޕޭނުގަ ވެސް ވައުދުތަކެއް ވެފަ އެބަހުރި. އޭގެ އިތުރުން ވަރަށް ގިނަ ކަންތައްތަކެއް އިތުރަށް ކުރެވިފަ މިހާރު އެބަ ހުރި. އެހެންތޯ؟ އެހެންވީމަ މި އެންމެ މުހިއްމު ކަމަކީ މި އިންގިލާބީ ބަދަލުގެ ތެރޭގަ ރިޔާސީ ވައުދުގަ ހިމެނޭ ކަންތައްތައް ފުއްދުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެކަން ހަވާލުވެފަވާ ވަޒީރަކީ މިނިސްޓަރ. މި ކިހިނެއްތޯ މި އެ ކަންތައްތައް ނިންމޭނެތޯ ނޫނީ އެ ވައުދުތައް ބަރާބަރަށް ފުއްދޭނެތޯ؟ މި ރައީސް ވައުދުވެވަޑައިގެންފަ ހުރި ކަމެއް ވެއްޖެ އިރާދަކުރެއްވިއްޔާ ކުރެވޭނެ އިނގޭތޯ. މި މިސާލަކަށް 100 ދުވަސް ތެރޭގަ ކުރަން ބައެއް، ކޮށްދެއްވާނެ ކަމަށް ވައުދުވެވަޑައިގެންނެވި ބައެއް ކަންކަން. އޭގެ އިތުރަށް ވެސް މިސާލަކަށް މިދިޔަ އަހަރު ވިދާޅުވި ދެއްތޯ މި ކުޅިވަރު ކުޅުންތެރިންގެ އިންޝުރެންސް ޕެކޭޖް ކަމަށް. އަޅުގަނޑުމެން ހުރިހާ ކަމެއްކޮށް، އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ނިންމާފަ، އެވޯޑް ކުރާ ހިސާބަށް ގޮސް އޮއްވަ ކޮވިޑާ ހެދި އެ ހިސާބު އެންގީ ހުރިހާ ކަމެއް ހުއްޓާލަން. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި އަހަރު އެކަން ވެސް ހަމަ ފެށިގެން ދާނެ. އެހެންވީމަ ކުޅިވަރާ ނޫނީ އަޅުގަނޑުމެންގެ މިނިސްޓްރީއާ ގުޅިގެން، ގުޅޭ ގޮތުން ރައީސް ވައުދުވެވަޑައިގެންފަވާ ކަމެއް ވެއްޖެ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. މިހާރު އަޅުގަނޑުމެން މިއުޅެނީ ވިދާޅުވެފަ ހުރި ވަރަށްވުރެސް މާ ރަނގަޅަށް ކަންކަން ކުރުމުގަ ހަގީގަތުގަ. މިހާރު ފުޓުބޯޅަ ދަނޑު މި އަޅުއްވާ ދެއްވާނެ ކަމަށް ވިދާޅުވެފަ ހުންނަނީ ވަކި ރަށްރަށެއްގަތާ. މިހާރު އެ ރަށްރަށްވެސް އަޅުގަނޑުމެންގެ ބަޖެޓުގެ ތެރެއިން ނޫނީ އެކި ގޮތްގޮތުން ހިމެނޭތޯ މި ބަލަނީ. އޭގެ އިތުރަށް އެ ގެންދަވަނީ އެކި ރަށްރަށުގަ އަޅުއްވަމުން، އަޅުއްވަމުން، އަޅުއްވަމުން ދެއްތޯ. އެހެންވީމަ މި އަޅުގަނޑަށް ހީވަނީ މި ދެން ފާޑު ކިޔާ މީހުން ކިޔާނެ ދެއްތޯ. މި މިސާލަކަށް ސިންތެޓިކް ޓްރެކް އެޅީމަ ވެސް އަޅުގަނޑަށް ދިމާވި ބައެއް މީހުން ކުރި މާ ރަނގަޅޭ ޗަކަޔާ ވެއްޔާ އެތާ ހުރިއިރު ބުނި މީހުން. ހަމަ އެހެން ބުނި މީހުން ދިމާވި އިނގޭތޯ. އެހެންވީމަ ދެން ކީކޭ އެކަހަލަ ކަމެއްގެ އިތުރަށް ބުނާނީ ވެސް ދެއްތޯ. އެހެންވީމަ ކިތަންމެ ރަނގަޅަށް ބަޔަކު މަސައްކަތެއް ކުރިޔަސް ފާޑު ކިޔާ މީހުން ކިޔާނެ. ދެން އަޅުގަނޑުމެންނަކީ ސިޔާސީ ބައެއް. އެހެން ސިޔާސީ އޮޕޮޒިޝަނެއް އޮންނައިރު ވެސް ހުންނަ ފާޑު ކިޔުންތަކެއް ހުންނާނެ ސިޔާސީ ގޮތުން ވެސް. އެހެންވީމަ އަޅުގަނޑު އެކަމް ހިތްހަމަޖެހޭ ކަމަކީ ޖުމްލަ ގޮތެއްގަ މި އަޅުގަނޑުމެން ސިޔާސީ އޭންގަލަކުން ވިސްނާއިރުގަ ވެސް އަޅުގަނޑުމެންގެ މި ކުޅިވަރު ދާއިރާގަ މި ކުރާ މަސައްކަތްތަކަށް ހަގީގަތުގަ އަމާޒުވާ ފާޑު ކިޔުންތައް ހަމަ ވަރަށް މަދޭ. އަޅުގަނޑަށް ހީވަނީ ހަމަ އެބޭފުޅުން ހަމަ ގަބޫލު ކުރައްވާހެން އަޅުގަނޑުމެން ކުޅިވަރުގެ ދާއިރާ ތަރައްގީ ކުރުމަށް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރާ ކަމަށް. އަދި މި ކުޅިވަރުގެ ދާއިރާގެ ވަސީލަތް ގާއިމް ކުރުމަށް ހަމަ އެ ލިބޭނެ ދަންނަވަން ޖެހެނީ ކުޅިވަރު މިނިސްޓްރީއަށް. ހަމަ އެއާ އެކީގަ މި މީހުން ބިނާ ކުރުން، ތަރައްގީ ކުރުން، މީވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެންމެ ވަޒީރުގެ ވާހަކަ ފާހަގަކުރެއްވި އިންޝުރެންސް ސްކީމް އެހެންތޯ ވަރަށް މުހިއްމު، ވަރަށް ގިނަ ކުޅުންތެރިން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް، ވަރަށް ބޮޑަށް އެދި އެދި ތިބި ކަމެއް، ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ ވިދާޅުވެފަވާ ކަމެއް. މިހާރު މި ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތުން ކޮވިޑާ ހެދިގެން ލަސްވެފަވަނީ. ދެން އެ މަސައްކަތް ފެށިގެން ދާނީ ކިހާ ހިސާބަކަށް، ނިމޭނީ ގާތްގަނޑަކަށް ކިހާ ހިސާބަކަށް؟ މި އަޅުގަނޑު ދެން ބަލާލާނަން ހަމަ އިނގޭތޯ ކޮން އިރަކަށްތޯ މިކަން ފެށޭނީ. މިހާރު އޭރު އަޅުގަނޑު މި ދެންނެވިހެން އަޅުގަނޑުމެން ބިޑުތައް ނަގާ ހުރިހާ ކަމެއް ނިންމާފަ، އެވޯޑް ކުރަން ހަމަ ބަޔަކަށް ނިންމާފަ އޮއްވަ އެކަމެއް ވީ. އެހެންވީމަ މިހާ ދުވަސް ވީމަ އަލުން އެ ފަރާތަށް އެވޯޑް ކޮށްލެވޭނެތޯ ނޫންތޯ، ނޫނިޔާމު އަލުން އިއުލާންކޮށް އެކަން ކުރާނީކީ މާބޮޑު މައްސަލައަކަށް ނުވާނެ. ދެން މި 300 މިލިއަން އެހެންތޯ މިއަހަރު ގާތްގަނޑަކަށް ބަޖެޓުގަ ކަނޑައެޅިފަ މިއޮތީ. ނިމިގެން ދިޔަ އަހަރު 500 މިލިއަނަށް ވުރެން ބޮޑު ބަޖެޓް. އޭރު އެހެން 500 މިލިއަން ކަނޑައެޅި ފަހަރުގަ ވެދާނެ އައިއޯއައިޖީ ފަދަ ގޭމްސްތައް ރާއްޖެ އޭރު ބިޑު ކުރަން ޓާގެޓް ކޮށްފަ އޮތީމަ އެކީ ކަމަށް. މިއަހަރު ބަޖެޓު ކުޑަވީމަ އޭގެ ނޭދެވޭ އަސަރެއް ކޮށްފާނެތޯ؟ 200 މިލިއަން ރުފިޔާ މަދުވެގެން އެ ވާހަކަ ދެއްތޯ މި ދެކެވެނީ. މި އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާމުން ހަމަ މަސައްކަތް ކުރާނީ ކުޑަކޮށްވެސް މި މަޑުޖެހުމެއް އައިސްފިކަން ބަޔަކަށްވެސް ހީނުވާ ވަރަށް ހަމަ މަސައްކަތްތައް ގެންދަން. ކުރެވޭނެ އިނގޭތޯ އަޅުގަނޑަށް ވަރަށް ޔަގީން. މި ހަމަ ޖެހޭނީ މަސައްކަތްތައް ވަކި ގޮތަކަށް ރާވާލަން، ރާވާލައިގެން ހަމަ މިއަހަރު ތެރޭގަވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބައިވަރު ބޮޑެތި ރަނގަޅު ގިނަ މަސައްކަތްތަކެއް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އަދި މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ބޮޑު މި ވައުދެއް ވެސް މެ އިނގޭތޯ އެއީ ރާއްޖޭގަ ބޮޑެތި ގޭމްސްތައް ބޭއްވުން، އެހެންތޯ ބޮޑެތި ކުޅިވަރު އިވެންޓްތައް ބޭއްވުން، އެކަންކަމަށް މަސައްކަތް ކުރުން. އެކަމަށް އަޅުމެން ކާމިޔާބު ވެސް ހޯދީމުސް، އެހެންތޯ އައިއޯއައިޖީ ފަދަ ގޭމްސް ބާއްވަން ބިޑު ވެސް ކުރެވުނީމުސް ހާލު ކަން ދިމާކުރި ގޮތުން ލަސް، އެހެންތޯ ދެން އޮންނަ ގޭމްސްއަކަށް އަޅުމެން މަސައްކަތް ކުރަން މިތިބީ އެހެންތޯ ނިންމައިގެން. ކިހިނެއްތޯ މި ގާތްގަނޑަކަށް ދެ އަހަރަށް ބަލާލާއިރުގަ އެކަންކަން ވާނެތޯ އަޅުގަނޑުމެންނަށް؟ މި ދެން އައިއޯއައިޖީއަކީ ދެއްތޯ ރާއްޖޭގަ ބާއްވާ، ރާއްޖޭގެ ތާރީހުގަ ވެސް ގޭމްސްއެއް ނަމަވެސް ހުރިހާ އެއްވެސް އިވެންޓެއް، ކުޅިވަރު އެކަންޏެއް ނޫން، އެއްވެސް ދާއިރާއަކުން އެއްވެސް އިވެންޓެއް އެހާ ބޮޑު ރާއްޖޭގަ މީ ކުރިން ނޯންނާނެ ބާ. އެހެންމަ އައިއޯއައިޖީއަކީ އެހެންމަ ރާއްޖެ ވަރަށް ބޮޑު އެއްޗެއް އިނގޭތޯ. އަޅުގަނޑުމެން ވަރަށް މަސައްކަތްކޮށްގެން އެކަން ކާމިޔާބު ކުރީ. އެހެންމަ ގޭމްސް ރާއްޖޭގަ ބާއްވަންޏާ އެއީ ވަރަށް ބޮޑެތި ޚަރަދު ހަގީގަތު. މިސާލަކަށް އަޅުގަނޑަށް ޔަގީން އައިއޯއައިޖީ ކަހަލަ ގޭމްސްއެއްގެ އޯޕަނިންއަށް އެކަނި މިލިއަނެއްހާ ޑޮލަރު މަދުވެގެން ދާނެ އިނގޭތޯ. އާދެ. އެއީ އެކަން ކުރާ ގޮތް. މި އެކަންކަން ކުރަން މި އަޅުގަނޑުމެންގެ ގައުމު ނޫނީ އަޅުގަނޑުމެންގެ ރައްޔިތުން ރެޑީއެއް ނޫން. އާދެ. އަޅުގަނޑުމެންގެ އެތައް ބައިވަރު މި ބައެއްގެ ވަޒީފާތައް ގެއްލި، އެތައް ބައެއްގެ އާމްދަނީ މަދުވެ، އެތައް ބައެއްގެ ވިޔަފާރިތަކަށް ބުރޫއަރާ ހަދާފަ ތިއްބަ، ކުއްލިއަކަށް އަޅުގަނޑުމެން މި ގޭމްސްއަށް ފޯކަސް ކޮށްގެން ހަރަދުތަކެއް ކުރަން ފަށާފި ކަމަށް ވާނަމަ، ރައްޔިތުންނަށް އެކަންކަން ބަލާގަންނަން ދަތިވާނެ. އެ ސަބަބާ ހެދި އަޅުގަނޑުމެން ހުރިހާ ކުޅިވަރު އެސޯސިއޭޝަންތަކާ އެކީ މަޝްވަރާ ކުރީ، އެ ސަބަބާ ހެދި އަޅުގަނޑު އޮލިމްޕިކް ކޮމިޓީއާ އެކީ މަޝްވަރާ ކުރީ، އެ ސަބަބާ ހެދި ދެން އަޅުގަނޑުމެން ޕޭޕަރެއް ހުށައެޅީ، ކެބިނެޓަށް ހުށައެޅީމަ އަޅުގަނޑުމެން ނިންމީ 2023ގަ އަޅުގަނޑުމެންނަކަށް ނުބޭއްވޭނެ، 2025އަށް ލަސްކޮށްލަން އެދޭ. ނަމަވެސް މަޑަގަސްކަރައަކީ އަޅުގަނޑުމެންނާ އެކީ ކުރިން ވެސް ބިޑު ކުރި ގައުމަކަށް ވެފަ، އެމީހުންގެ ރިޔާސީ މި އިންތިޚާބުގެ އަހަރަށް މި ގޭމްސް ހޯލްވާތީއާ އެކީގަ ހަމަ މި އެވާހަކަ ދެއްކި ހިސާބުން ވެސް ހަމަ ކުޑަވެސް ދުލެއް ދޭކަށް ބޭނުން. ހަމަ ތަކުރާރުކޮށް ވިދާޅުވަމުން ގެންދިޔަ ތިމަންނަމެން ކުރާނަމޭ، ބާއްވާނަމޭ. އަޅުގަނޑު ދެން އަޅުގަނޑާ ޝާހިދާ އޭރުގަ މަޑަގަސްކަރައަށް ދިޔައިން އަޅުގަނޑަކަށް ނުވިސްނޭ ކިހިނެއްކަމެއް މަޑަގަސްކަރައި ގޭމްސް ބާއްވާނެ. ހަމަ ވަރަށް ތެދަށް މި ދެންނެވީ. އަޅުގަނޑަކަށް ނޭނގެ ކޮބާކަމެއް އެބޭފުޅުންގެ ވިސްނުމަކީ. އެކަމަކު ވެސް ދޫ ނުދިނުމުގެ ނަތީޖާއަކަށްވީ ދެން އެހެން ގައުމުތަކުން ވެސް އޯކޭ މަޑަގަސްކަރައިން ތިކަން ކުރާށޭ ބުނުން. ދެން 2027ގަ އަލުން ގޭމްސް ބާއްވަން ވެގެން އޮލިމްޕިކް ކޮމިޓީން މި މަރުޒޫގު ވެސް އަޅުގަނޑަށް ސިޓީއެއް ފޮނުވާފަ އެކަމަށް އޯކޭ ދޭ މި ރިކުއެސްޓް ކުރަން ވިހެ. ދެން އެ ޑެސިޝަން ނަންގަވާނީ މި ރައީސް ނޫނީ ކެބިނެޓުގެ ހިސާބުން. ދެން އޮލިމްޕިކް ކޮމިޓީއަށް އަޅުގަނޑުމެން އިޝާރާތް ކުރާނަން އެކަމުގަ ކިހިނެއްތޯ ހަދާނީ. ދެން މީގަ މި ދެންނެވިހެން ގޭމްސް ދެން ސީދާ ނުބޭއްވުނަސް އަޅުގަނޑުމެން މި ދާ ދުވަސްތަކުގަ އަޅުގަނޑުމެން ދާނީ އެކި ކަހަލަ ބައިނަލްއަގްވާމީ މުބާރާތްތައް ރާއްޖޭގަ ބާއްވަމުން. އިނގޭތޯ؟ ޓީޓީގެ ވަރަށް ރަނގަޅު، ވަރަށް ފޯރި ގަދަ މުބާރާތެއް ބޭއްވުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު މިދަނީ މަސައްކަތްތަކެއް ކުރަމުން. އެކަމުގެ މައުލޫމާތު އެކަންކަން އިއުލާނު ކުރަން ވީހާވެސް އަވަހަށް އަޅުގަނޑުމެން ބާއްވާނެ. ކުރިން ފާހަގަކުރިހެން ސައުތް އޭޝިއަން ބޮޑީ ބިލްޑިންއާ ސަރފިންއާ މީކީ ކުޑަ އިވެންޓުތަކެއް ނޫނޭ. އިނގޭތޯ؟ މިހާ ބޮޑެތި އިވެންޓުތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވީމަ މި އިރާދަ ކުރެއްވިޔާ ހަމަ އަޅުގަނޑުމެންގެ އެތްލީޓުންނަށް އަޅުގަނޑު ދޭން ބޭނުންވާ ޔަގީންކަމަކީ އެ ފުރުސަތުތައް ހޯއްދޭނެ. މާޒިޔާ ތައްޔާރުވަމުން އެދަނީ އޭއެފްސީ ކްލަބް ޗެމްޕިއަންޝިޕް ދެއްތޯ؟ މި އަޅުގަނޑާ ބައްސާމާ ކުރީދު މަޝްވަރާ ކުރިން ރާއްޖޭގެ މުބާރާތް ބާއްވަން އަޅުގަނޑުމެން ބިޑު ކުރަން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ސަޕޯޓަރުން ކުރިމަތީގެ އެ ފުރުސަތު ދޭން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ވެސް ހަމަ މާޒިޔާއާ އެކީގަ ހަމަ އަޅުގަނޑު ކުރިން ޕްރޮގްރާމެއް ފާހަގަކުރިން ދެއްތޯ؟ މުބާރާތަށް ތައްޔާރުވުމަށް ސަރުކާރުން އަޅުގަނޑުމެން މިފަހަރު އެހީތެރި މިވަނީ. ވަރަށް ބޮޑު އެހީތެރިކަމެއް އަޅުގަނޑުމެން ދޭނަން. ސަބަބަކީ އިންޑިއާ، ބަންގްލަދޭޝް ތަންތަނުގަ މިހާރު މިލިއަނަރު ބޮޑެތި ވިޔަފާރިތަކުން އެހެރަ ހަރަދު ކުރަނީ ވަރަށް ހީވެސް ނުކުރާ ވަރަކަށް. އިނގޭތޯ؟ ޕްލޭޔަރުންތައް ވަރަށް ބޮޑެތި އަގުގަ ގަނެގެން ގެންދިޔުމަށް ނަތީޖާއަކަށް މިވަނީ އިންޑިއާއާ ރާއްޖޭގެ ލޯކަލް ޕްލޭޔަރުން ގާތްގަނޑަކަށް ހަމަހަމަކޮށް ތިއްބަސް، ބޭރުން ގަނެގެން ގެންނަ ހަތަރު ކުޅުންތެރިން މާ މޮޅުވީމަ، އަޅުގަނޑުމެންނަށް އުނދަގޫ ފައިޓެއް ކުރަން. އެހެންވީމަ، އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްފަ ހަމަ މާޒިޔާ ވެސް އަޅުގަނޑުމެން ރަނގަޅު ކުޅުންތެރިން ހޯދުމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމާ މިކަންކަން ހަމަ މިހާރު އޮތް މަޝްވަރާތަކުން އެކަންކަން ކުރަމުން އަޅުގަނޑުމެން މިދަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން ބޭނުން ހަމަ މިހާރު މޯހަން ބަގާންއާ އެކީ މާޒިޔާ ކުޅޭއިރުގަ މާޒިޔާ، މި މާޒިޔާ އެ ދުވަހު ކުޅެނީ ތަމްސީލް ކުރަން ދިވެހި ރާއްޖެ. އެހެންވީމަ ރާއްޖޭގެ ސަޕޯޓަރުން ކުރިމަތީގަ އެކަން ކުރެވޭތޯ. ގަލޮޅު ދަނޑަށް މީހުން ނުވަންނާތީ އަޅުގަނޑުމެން މަޝްވަރާ ކުރަމުން މިދަނީ. މިސާލަކަށް ލާމު ގަމުގެ އަޅުގަނޑު މިފަހުން ހުޅުވި ދަނޑުގަ އެ ފެސިލިޓީ ރަނގަޅުކޮށްގެން އެތަނުގަ ބޭއްވޭތޯ. އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑުމެންގެ ސަޕޯޓަރުން ވެސް ތިބޭނެ. އެހެންވީމަ އެކި އެކި ގޮތްގޮތުން މިކަހަލަ ފުރުސަތުތައް ތަނަވަސްކޮށްދިނުމަށް ހަމަ އަޅުގަނޑުމެން މިދަނީ ހަމަ ހުއްޓާނުލާ މަސައްކަތް ކުރަން. އާދެ، ވަޒީރު، ހަމަ މި ވަގުތު ހުސްކުރަމުން ދާތީ އެކީގަ ދެން ޖުމްލަ ގޮތެއްގަ ކުޅިވަރުގެ ދާއިރާއަށް އިންގިލާބީ ބޮޑު ބަދަލެއް ހަމަ ޔަގީނުންވެސް ވޭތުވެދިޔަ ދެ އަހަރު ގެނެވިއްޖެ. ތިނެއް ހަތަރެއް ދެން އޮތީ. އެހެންތޯ ތިބޭފުޅުންގެ މި ބަދަލުތައް އަނެއްކާވެސް ހަމަ އިތުރު ހަރުފަތަކަށް ކުރިއަށް ޖައްސާލަން. ރައީސް މި ވިދާޅުވި ގޮތަށް އިންގިލާބީ ބަދަލެއް މުޅި ކުޅިވަރަށް ގެނައުން. އިންގިލާބީ ބަދަލެއް ގެނެވޭނީ ހަމައެކަނި އިންފްރާސްޓްރަކްޗާ ތަރައްގީ ކޮށްގެނެއް ނޫން. އެހެންތޯ ހުރިހާ ދިމާލަކުން މިކަންކަން ކުރެވިގެން، މީހުން ބިނާ ކުރެވިގެން، އަދި ހަމައެއާއެކީގަ އެކީގަ މި ވަސީލަތްތަކަށް ރަނގަޅު ކާމިޔާބީތައް ވެސް އޭގެ މައްޗަށް އައިސްގެން އެހެންތޯ އެތްލީޓުން މޮޅުވެގެން. އެހެންވީމަ އެކަންކަމަށް ކޮބާތޯ މިހާރު އޮތް ޕްލޭންތަކަކީ ދެން؟ މި އިރާދަކުރެއްވިޔާ އެއްކަމަކަށް މީގެ އެއް އަހަރު ފަހުން އަނެއްކާ ރިޔާސީ ބަޔާން އިއްވާ ދުވަހު އަޅުގަނޑަށް މި މަގާމުގަ ހުރެވިއްޖެ ކަމަށްވާނަމަ މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ހަމަ މި ފަރިޔާޒް ރަނގަޅުވާނެ އަލިއަޅުވާލަން އަޅުގަނޑުމެން މިއަދު މި ދެއްކި ވާހަކަ. އާދެ. އަޅުގަނޑަށް ޔަގީން އިރާދަކުރެއްވިޔާ ހާސް ބައި ތަފާތު އަޅުގަނޑަށް މި އަހަރު ތެރޭ އަޅުގަނޑުމެންނަށް ގެނެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ދެންމެ ތި ވިދާޅުވި ގޮތަށް ހަމައެކަނި ފެސިލިޓީސްއެއް ނޫނޭ، އިތުރު ބައިވަރު ކަންތައްތަކެއް އެތްލީޓުން ތަމްރީނު ކުރުމާ، މުބާރާތްތައް ބޭއްވުމާ، މެނޭޖްމަންޓް ކޯސްތައް، ސްޕޯޓްސް މެނޭޖްމަންޓް އިނގޭތޯ، ޖާނަލިޒަމް، މިކަހަލަ ބައިވަރު ސްޕޯޓްސް ޖާނަލިސްޓުންގެ ބައި މިހިރީ ހުސް ހަމަ ކުޅިވަރާ ގުޅުންހުރި އެތައް ކަމެއް އެބަހުރި އަޅުގަނޑުމެން ކުރަން ޖެހޭ. އެހެންވީމަ އެ ހުރިހާ ކަމެއް އެކު ވެގެން ކުރެވޭ ގޮތަށް އަޅުގަނޑުމެން ރާނާ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ސްޕޯޓްސް ޖާނަލިސްޓް މި އެ ކޮށްދޭ، ޖާނަލިސްޓުން އެ ކޮށްދެއްވާ މަސައްކަތް ހަގީގަތުގަ ވަރަށް ޑެޑިކޭޓެޑް ހަމަ ކުޑަ ފެމިލީއެއްގެ ވާހަކަ މި ދައްކަނީ. ދެއްތޯ މި ފަރިޔާޒްމެން ދެން ވަރަށް ބޮޑަށް މީގެ ތެރޭގަ ތި އުޅުއްވަނީ. ބައެއް ނޫސްތަކުން ކޮންމެސް ވަރަކަށް އެކަން ކުރައްވާ. އެހެންވީމަ އެ ކުރައްވާ ފަރާތްތައް، އެ ކުރައްވާ ނޫސްވެރިން އެ ކޮށްދެއްވަނީ ހަގީގަތުގަ ވަރަށް ބޮޑު ކަމެއް ހަގީގަތުގަ މި ކުޅިވަރު ހާއްސަކޮށް އަޅުގަނޑުމެންގެ އެތްލީޓުންގެ ކުރިއެރުމަށް ހަގީގަތުގަ ވަރަށް ބޮޑު ހިތްވަރަކަށް ކުރިއެރުމަކަށް ވާ ކަމެއް. އެހެންވީމަ ތިބޭފުޅުން ތިކުރައްވާ މަސައްކަތަށް އަޅުގަނޑު ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން ބޭނުން. މި އަޅުގަނޑު އުއްމީދު ކުރަނީ ވަކިން ހާއްސަކޮށް ހަމަ ރާއްޖެ ޓީވީއާ އެކީގަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު މިނިސްޓްރީއާ އެކީގަ މި ރަނގަޅު އެއްބަސްވުމެއްގެ ތެރެއިން އިތުރަށް މިކަންކަން ކުރެވޭނެ ކޮންމެސް ކަހަލަ އަންޑަސްޓޭންޑިންއަކަށް އާދެވުން. ދެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ރަސްމީކޮށް އެ ވާހަކަތައް އަދި ދައްކަން ވެސް އަޅުގަނޑު ބޭނުން ވާހަކަތަކެއް. އެއީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ އެތްލީޓުންގެ ކުރިއެރުމާ ކާމިޔާބީއަށް މި މީޑިއާއަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްދެވޭނެ ބައެއް. ރާއްޖެ ޓީވީއަކީ އެކަން ވަރަށް މި ޝައުގުވެރިކަމާއެކީ ކުރަމުން އަންނަ ޗެނަލްއަކަށް ވީމަ، އަޅުގަނޑުމެންގެ ވެސް ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް އެބަހުރި ރާއްޖެ ޓީވީއާއެކީ އެކަންކަން ކުރަން. މިހާރުވެސް ބޮޑީ ބިލްޑިން ޗެމްޕިއަންޝިޕަށް ދެއްތޯ ތިބޭފުޅުން ތައްޔާރުވަމުން ތިދަނީ. އެކަހަލަ ބައިވަރު ދެއްތޯ ކަންކަން އެބަހުރި ހަމަ އެއްކޮށް މަސައްކަތް ކުރެވޭނެ. އާދެ، ވަޒީރު، މި ޖުމްލަ ގޮތެއްގަ ހުރިހާ ދިމާލަކަށް ބަލާ ދެން ވަޒީރާ ބައްދަލުވީމަ، ހަމަ މައިގަނޑު ގޮތެއްގަ ރިޔާސީ ބަޔާނުގެ ވާހަކަ ފާހަގަކުރެވި، ބޮޑެތި އިންޓަނޭޝަނަލް ފެޑެރޭޝަންތައް، އެސޯސިއޭޝަންތައް ރާއްޖެއަށް އެބަ އާދޭ. އެހެންތޯ؟ ރާއްޖޭގަ ގާއިމް ކުރެވިގެން، އެވެސް ހަމަ ޔަގީނުން ވެސް މި ވެރިކަމުގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސަތުގަ އަދި ވަޒީރުގެ ދައުރުގަ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ކަންނޭނގެ. ކިހިނެއްތޯ އެކަން ސިފަ ކުރައްވަނީ؟ އާދެ، ވަރަށް އަޅުގަނޑަށް ވެސް ބޮޑު އުފަލެއް ލިބޭ ކަމެއް އިނގޭތޯ ބެޑްމިންޓަން އޭޝިއާ އޮފީސް ރާއްޖެ އައުން. އޭގެ ސަބަބުން ހަގީގަތުގަ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް، ކާމިޔާބީތަކެއް ލިބިގެން ދާނެ. ދެން އެކަމުގެ އެންމެ އިސް ދައުރެއް އަދާކުރައްވަނީ އަޅުގަނޑުމެންގެ ބެޑްމިންޓަން އެސޯސިއޭޝަން ރައީސް މޫސަ. މޫސައަށް އަޅުގަނޑުގެ ފަރާތުން އެދޭންޖެހޭ ހުރިހާ އެހީތެރިކަމެއް އެއްބާރުލުމެއް ވާނީ ދީފަ. އިރާދަ ކުރިއަށް އޮތްތަނުގަވެސް ދޭނަން. އެހެންވީމަ އެހެން ލިބޭ ފުރުސަތުތަކުގެވެސް ބޭނުން އަޅުގަނޑުމެން މިހާރު މިތިބީ ހިފާ ގޮތަށް. މިހާރު އެއްވެސް ކަމަކަށް އަޅުގަނޑުމެން ނޫނެކޭ ބުނާ ވިސްނުން މިހާރު މިތިބީ ދޫކޮށްލާ. އިނގޭތޯ މިހާރު ކޮންމެ ކަމެއް ކުރެވޭނެ ކޮންމެސް ގޮތެއް ހޯދައިގެން އެ ކޮންމެ ކަމަކަށް މަރުހަބާ ކިޔައިގެން ކުރިއަށް ދާ ގޮތަށް އަޅުގަނޑުމެން މިތިބީ. އެ އޮފީސް ރާއްޖެ ލިބުން އެއީ ކުޅިވަރަށް ލިބުނު ކިހާ ބޮޑު ކުރިއެރުމެއް؟ ވަރަށް ބޮޑު ދެއްތޯ. ރާއްޖޭގެ ރީޖަނަލް ބެޑްމިންޓަނަކީ ކުޑަ ކުޅިވަރެއްގެ ވާހަކައެއް ނޫން އިނގޭތޯ. އަނެއްކާ ބެޑްމިންޓަންގެ އެންމެ ވަރުގަދަކޮށް މިއޮތީ މިހާރު މި ސަރަހައްދު. އެހެންވީމަ އޭޝިއާ ސަރަހައްދުގަ އެންމެ ފޯރީގެ އެންމެ ވަރުގަދަކޮށް ދުނިޔޭގެ ޗެމްޕިއަނުން މި ސަރަހައްދަށް ނިސްބަތްވާ ޖަމިއްޔާގެ އޮފީހެއް ރާއްޖޭގަ ހުޅުވީމަ އެކަމުން ކުރާނެ އެތައް ބައިވަރު ފައިދާތަކެއް ހުންނާނެ އިނގޭތޯ. އެހެންވީމަ މި އަޅުގަނޑަށް އެންމެ ފަހުން މޫސަ މައުލޫމާތު ދިން ގޮތުގަ ދެން މާ ލަސްތަކެއް ނުވާނެ. އެކަމަށް ބޭނުންވާ އޮފީސް ޖާގަޔާ މި ހުރިހާ ކަމެއް މިހާރު ވާނެ ހަމަޖައްސަދީފަ. އިރާދަ ކުރެއްވިއްޔާ ވީހާވެސް އަވަހަށް ހަމަ އޮފީސް ވެސް ހުޅުވިގެން ދާނެ. އާދެ، ވަޒީރު، އަޅުމެން ޕްރޮގްރާމް ނިންމާލާން އިނގޭތޯ. ވަރަށް ހަމަ އުފާވެރި ވަގުތުކޮޅެއް އަޅުމެންނަށް ކުޅިވަރުގެ ދާއިރާ އުއްމީދީ ވާހަކަތަކެއް ވަޒީރުގެ ފަރާތުން އަޑުއިވިގެން ދިޔަ. އިރާދަ ކުރެއްވިއްޔާ ކުރިއަށް އޮތް އަހަރު ވެސް ކުޅިވަރަށް އިންގިލާބީ ބޮޑު ބަދަލެއް ރައީސް ވިދާޅުވި ފަދައިން ހަމަ ވަޒީރުގެ މޭސްތިރިކަމުގަ އަންނާނެ ކަމަށް ގަބޫލު ކުރަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މިހާ ހިސާބުން އަޅުމެން މި ގަޑީގެ ކަވަރޭޖް ނިންމާލާނަން. ކުޅިވަރުގެ ދާއިރާ ވަރަށް އުފާވެރި ވާހަކަތަކެއް އަޑުއިވިގެން ދިޔަ ކަމަށް އަޅުމެން އުއްމީދު ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ފަދައިން ކުޅިވަރުގެ ދާއިރާ އިންގިލާބީ ބަދަލެއް ކުރިއަށް އޮތް އަހަރުތަކުގަ ފެނިގެން ދާނެކަން އެއީ އަޅުމެން ޔަގީންވާ ކަމެއް. ހުރިހާ ބޭފުޅުން ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅެކޭ ދެން. ވައްސަލާމް ޢަލައިކުމް.